আপনে যুদি কুনু সম্মানী মানুষরে সম্মান দেইন, যেমন একজন 80 বছর বয়সর মানুষ, আত থাকি লাঠিটা পড়ি গেছে, আপনে 25 বছরর একজন যুবক, অউ পড়া লাঠিটা আপনে তান আতো তুলিয়া দেওয়ার কারণে আপনার দুইটা লাভ অইগেছে নগদ। এক লাভ অইলো, আপনার হায়াত বাড়াইয়া আল্লায় 80 বছর না নেওয়া পর্যন্ত আপনার মউত অইতো নায়। মানুষ তো বউততা, সুবহানাল্লাহ, বড় গরিবি হালতে কইছইন। যাই হউক, আমার সময় সারা ফুরাইলিলে, এর বাদে তো বড় বড় বক্তা অকল আইছইন, ঠিক আছে, আমি মানুষও নিরাই নিরাই করি কইলে আমি বেজার অইতাম নায়। যাউক, 1 নম্বর লাভ অইলো, 25 থাকি আপনার বয়স 80ত না যাওয়া পর্যন্ত আপনার মউত অইতো নায়। 2 নম্বর আরেকটা লাভ অইবো যে 80 বছর বয়সো যাওয়ার বাদে আপনার আত থাকি অলা একটা লাঠি পড়বো, আর আরোজন 25 বছর যুবক দি আল্লায় আতো লাঠি না তুলানি পর্যন্ত আপনার মউত অইতো নায়। কাম খুব বড় নি, কিন্তু ফল দেখউক্কা কত মহান। আল্লায় কবুল করউক্কা। তো যাই হউক, আমি আপনারার খেদমতো আরজ করতাম চাইয়ার, খাসাইসে কুবরা কিতাব নাম হুনছইন আল্লামা জালালউদ্দিন সুয়ুতি সাবর। আপনারা খুব মনোযোগ সহকারে বইছইন হিসাবে কথা একটু বাড়ি গেছে গি, আর নায় আমি বাড়ানির খিয়াল নাই। তফসিরে জালালাইন আলিম অকলে তো জানইনউ এবং আম মানষেও তফসিরে জালালাইনর নাম জানইন। তফসিরে জালালাইন এমন একটা মকবুল কিতাব, আসমানর তলে জমিনর উপরে বিশ্বর যত মুসলমান উলামায়ে কেরাম আছইন, তফসিরে জালালাইন ব্যাপারে কেউরর কুনু দ্বিমত নাই, দ্বিরুক্তি নাই, কুনু কটূক্তি নাই, সব ই তফসিরর ব্যাপারে একমত। কউক্কা আলহামদুলিল্লাহ। এখন প্রশ্ন অইলো বুলে, ইখান জালালাইন কেনে? জালালাইন অইলো তসনিয়া, মানে দ্বিবচনর শব্দ। বাংলা ভাষাত এক বচন আর বহু বচন আছে। ইংরেজি ভাষাত ফার্স্ট পারসন এবং একটা অইলো সিঙ্গুলার আর একটা অইলো প্লুরেল। কিন্তু আরবি ভাষার মাঝে দ্বিবচন মানে দুই বুঝাইবার লাগি একটা শব্দ আছে, দুই বুঝাইতো। তো এক জালাল, জালালউদ্দিন মহল্লি তান বাড়ি, তাইন 15 পারা তফসির লেখার বাদে মারা গেলা। এর বাদর জালাল জন্ম লইলা, জালালউদ্দিন সুয়ুতি, তাইন বাদর 15 পারা ফুরাইলা। তে জালাল কজন অইলা? অকলে মাতছইন না। এরলাগি তফসিরর নাম লেখিলছইন অউ দুইওজনর নামে, জালালাইন শরীফ। আশা করি মনো রইবো, জালালাইন শরীফ। কুরআন শরীফর প্রতি শব্দর শাব্দিক অর্থ বুঝবার লাগি তফসিরে জালালাইন থাকিয়া উত্তম কুনু তফসির আর নাই। কউক্কা আলহামদুলিল্লাহ। সাইজে যদিও তফসিরটা ছুটো, কিন্তু হাইসিয়ত ইটার অনেক ঊর্ধ্বে। তো আমি কইতাম চাইয়ার, খাসাইসে কুবরা কিতাবটা লেখছইন জালালউদ্দিন সুয়ুতি সাবে। অউ কিতাবর সব কথা তো কওয়া সম্ভব নায়। অউ কিতাবর মাঝে তাইন একটা ওয়াকেয়া আনছইন যে বনি ইসরাইলর এক বেটায় তওরাত কিতাব পড়িরা। আমার মাত বুঝরা নি? তওরাত কিতাব যেইন পড়িরা, তওরাত কিতাব তো নাজিল অইছে মুসা আলাইহিস সালামর উপরে। সুতরাং এইন মুসা আলাইহিস সালামর নবীর উম্মত, অউ এইন তওরাত কিতাব পড়িরা। তো তওরাত কিতাব পড়ি পড়ি তওরাত কিতাবর মাঝে গিয়া অউ জাগাত পৌঁছিছইন, যে জাগাত আমরার নবী এবং নবীর সাহাবী অকলর গুণাবলী যেন আলোচনা করা অইছে। কথাটা পরিষ্কার অইছে নি? তওরাত কিতাবো, কুরআন শরীফো আল্লায় কইরা, "ذَلِكَ مَثَلُهُمْ فِي التَّوْرَاةِ وَمَثَلُهُمْ فِي الْإِنْجِيلِ।" তওরাত কিতাবো যেলা আমরার নবী এবং সাহাবীর গুণাবলী আছিল, ইনজিল কিতাবর মাঝে অলা আমরার নবী এবং নবীর সাহাবীর গুণাবলী বিদ্যমান আছে। কউক্কা আলহামদুলিল্লাহ। তো এইন চিন্তা কররা নি, মুসা আলাইহিস সালামর জমানাত, মুসা আলাইহিস সালামর উম্মত যারা, এরারে ইহুদি কওয়া অয়। এইন তওরাত কিতাবর মাহির আছলা, তওরাত কিতাব সম্পর্কে তান বালা জ্ঞান আছিল, কিন্তু আমলর মাঝে কিছু ত্রুটি বিচ্যুতি আছিল। ইলা অয় না নি? আমার লাখান মিয়া সাব নাম, কিন্তু আমল বালা নায়। যাই হউক, তো তাইন অখান পড়িছইন, পড়িয়া আল্লার রসুলর গুণাবলী, আমরার নবীর গুণাবলী তৌরাত কিতাবো পড়িয়া নবীর গুণে তাইন আশিক অইগেছইন। কউক্কা সুবহানাল্লাহ। কিতাবো লেখছইন, এক মানুষ আরক মানষর লাগি পাগল অয় তিনটা কারণে। এক কারণ অইলো সুন্দর, সুন্দরে এক মানুষ আরক মানষর লাগি পাগল অয়। যেমন মিশরর প্রেসিডেন্টর বিবি জুলেখা ইউসুফ আলাইহিস সালামর সৌন্দর্যে তাইন পাগল অইছলা। কিয়ে পাগল অইছলা? সুন্দরে। আচ্ছা, আর আরেকটা অইলো, এটা অইলো জামাল, সুন্দররে আরবিতে কইন জামাল। আর আরেকটা অইলো কামাল, কামাল মানে পরিপূর্ণতা। যেমন সিলেট অনেক ডাক্তর অকল আছইন, আপনে যেদিন চাইন ডাক্তরর টিকিট লইতা পারবা, কিন্তু সবচাইতে বড় ডাক্তর যে 3 মাস আগে বেটার টিকিট পাওয়া যায় না, মতিউর রহমান সাব, নাম হুনছইন তো? আছে নায় নি? কেনে এইন কামালিয়তর চরমো ডাক্তরিত পৌঁছি গেছইন, যার কারণে বেটার মান বাড়ি গেছে। আর একটার নাম অইলো নাওয়াল, মানে দান দক্ষিণায় এক মানুষ আরক মানষর লাগি পাগল অয়। যাউক, ইতা মাতিয়া আমি আর সময় নষ্ট করিয়ার না। তে তাইন তৌরাত কিতাব পড়িয়া আমরার নবীর গুণ দেখিয়া আর নবীর লাগি পাগল অইগেছইন। মাতইন যা নুয়া কইলে তো আমি বুঝমু, বুঝরা করি। নবীর লাগি আশিক অইগেছইন। এখন আশিক অইয়া বেচারা তৌরাত কিতাবর আলিম, কিন্তু আমল তান খুব সুবিধা নায়। কুনু কুনু বর্ণনাত পাওয়া যায় যে আসমানর তলে জমিনর উপরে ইলা কুনু গুনায় তানে ছাড়িয়া গেছে না, কিন্তু আলিম বালা, তৌরাত কিতাব ইখান তাইন খুব বুঝতা। এখন ইখান পড়িছইন, পড়িয়া দেখলা চাইয়া যে আমি তো মুসা আলাইহিস সালামর জমানাত, আর হি নবী আইবা শেষ নবী, তে তান লগে তো আমার দেখা, মাতউক্কা, অইতো নায়। যদি দেখা না অয়, তে তো আমার লাখান কমবখত ই জগতো আর নাই। অউ তাইন তান চিন্তাধারাত আইছে অখান, যে যদি নবীরে দেখতাম পারলাম না, কিন্তু ই নবীর নাম তো আমি তৌরাত কিতাবো পাইলাম, আহমদ নাম, আমরার নবীর এক নাম অইলো আহমদ, নায় নি? বাদ ইসমুহু আহমদ, এক নাম মোহাম্মদ, এক নাম আহমদ। অউ তৌরাত কিতাব তুলা মারিয়া আহমদ নামো নাক মুখ লাগাইয়া বেটায় চুমা দিছে। কউক্কা সুবহানাল্লাহ। কথাটা বুঝাইতাম পারছি নি? আহমদ নামো বেটায় চুমা দিছে। কিছুদিন পরে তান মউত অইগেছে, মারা গেছইন। তে হি জমানার রুসুম আছিল, কুনু পাপী মারা গেলে, কুনু গুনাগার পাপী মানুষ মারা গেলে এনরে সম্মানর সাথে দাফন কাফন করা অইতো না। তানরে নর্দমাত ফালাইলিতো, ডাস্টবিনো ফালাইলিতো, যেমন ফারাইর চক। ফারাইর চক কইতে মনে করি না যেন হাও সময় করে ফারাইর চক আছিল। ফারাইর চক আইতে না ডিফা দিয়া লাগে না নি, নর্দমা ফালাইলো এনো। তো হি জমানার, মুসা আলাইহিস সালামর জমানার যুগর আইন আছিল, কুনু নাফরমান, কুনু পাপী যদি মারা যায়, তে সম্মানর সাথে তার জনাজা অইতো না, নর্দমা উনাত নিয়া তার লাশ ফালাই লই যিতো, ঘৃণা করিয়া। তে এই ব্যক্তি মারা গেছইন, আর তান লাশটারে লইয়া রওয়ানা দিলাইছইন, তারা নর্দমাত নিয়া ফালাই দিতা। ফালাইছইন যেমনে, লগালগ আল্লায় জিবরিলে আমিনরে ডাকছইন, ডাকিয়া কইলা, "জিবরাইল, যাও নবী মুসার গেছে, গিয়া কও অমুক নর্দমাত একটা লাশ ফালাই লইছে, মুসায় তান আতে তুলিয়া, দেরি না করিয়া তুলিয়া আনতা, নায় তান নবুয়তির দফতর থাকি তান নাম কাটা অইযিবো।" গরম অর্ডার নায় নি? আইছইন জিবরিলে আমিনে, আইয়া অর্ডার মুসা আলাইহিস সালামরে হুনাইছইন। মুসা আলাইহিস সালামে হুনিয়া তো নবী অকলে আল্লার অর্ডার হুনার বাদে তারার ব্রেইন খাটাইন না। যেমন ব্রেইন খাটাইন না, আমি একটা মিসাল দেই, সহজে বুঝবা। আপনার সামনে দরিয়া, ডাইনে বাউয়ে অইলো উচা উচা পাহাড়, আর খরে অইলো দুশমন। কথা বুঝরা নি? সামনে দরিয়া, ডাইনে বাউয়ে উচা উচা পাহাড়, ইটাত উঠবার কুনু উপায়, আর খরে অইলো দুশমন, অস্ত্র শস্ত্র সুসজ্জিত লইয়া আপনার খরে। তে ই সময় যদি আপনার আতো লাঠি থাকে, তে আখলে কিতা কয়, লাঠি দি দুশমনর মাথাত বাড়ি মারতা। কিন্তু আল্লায় কইরা, "ওয়াতরুকিল বাহরা রাহওয়া।" আল্লায় কইরা, "ও মুসা, তুমার লাঠি দিয়া ফেরাউন তো খরে আইচ্ছে, তার দলবল লইয়া, আর নীল দরিয়া সামনে, ডাইনে বাউয়ে উচা উচা পাহাড়। আল্লায় অর্ডার দিরা, "তুমি নীল দরিয়াত লাঠি দি বাড়ি মারো।" আমরার আকল তো ইনো ফেইল। কারণ আকলে কয়, বাড়ি কার মাথাত মারতা? হকলে মাতইন না দেখি। ফেরাউনর মাথাত নায়নি? কিন্তু আল্লায় কইন, "কানো মারো? দরিয়াত মারো।" মুসা এক জরাও নিজর আকল খাটাইছইন না, বুলে, "আল্লার অর্ডার, সুতরাং যেলা অর্ডার অলা মানা লাগবো।" অউ মারছইন বাড়ি, যেমনে মারছইন, লগালগ পানি পাহাড়র মতো অইয়া দুইও সাইড আটকি গেছেগি, আর মাঝে দিয়া 12টা পাক্কা রাস্তা বার অইগেছে। আল্লার অর্ডার যেলা, অলা মানার দায় লাভ অইছে না নি? লাভ অইছে। এরলাগি আমরা অনেক সময় কুরআন শরীফর অনেক আয়াত নিয়া নিজর সামান্যতম একজরা বিবেক অখান দিয়া তুকাতুকিত লাগি যাই, ইখান অলা না অইয়া হলো অইলো না কেনে, তে হলো অইলো না কেনে, ইতাত ইমান নষ্ট অইযিবো। যেলা অর্ডার অলা মানিলিতা। তো যাই হউক, মুসা আলাইহিস সালাতু ওয়াস সালামর উপরে অর্ডার আইছে, তাইন সরাসরি নিজে গেছইন। আর চিন্তা কররা যে ই লাশ তো তুলিয়া আনমু, অবশ্যই আনমু আল্লার অর্ডার, কিন্তু যখন লাশো আত দিমু লগালগ আমার বনি ইসরাইল যে তো বড় উশৃঙ্খল, যতগুয়ে ইমান আনছিলা হকলটি মুরতদ অইযিবা। বুলে, "দেখরায়নি, তাইন শরীয়তর আইন লঙ্ঘন করিলিলা। যে মুরতদরে, গুনাগাররে ডাস্টবিনো ফালাইলইছে, তান আতে তাইন নবী অইয়া অউ লাশ তাইন তুলিয়া আনিয়াইলা, বিধায় তারার ইমান, তারা মুরতদ অইযিবো।" অর্থাৎ তান উপরে থাকি তারার আস্থা নষ্ট অইযিবো। যদিও তান মনো ইখান ঘুরাঘুরি করছে, কিন্তু এর বাদেও কইছইন, "না, আল্লার আইন মানমু, এতে আস্তা দুনিয়াও আমার বিপক্ষে যাউকাগি।" কথাটা বুঝাইতাম পারছি নি? সুতরাং আমরা অউ কথা থাকি হকলে অখান বুঝতাম, আল্লা, আল্লার রসুলর যুদি কুনু আইন থাকে, তে অখানরে আমি মানাত লাগতে গিয়া যুদি সারা দুনিয়া আমার বিপক্ষে যাইনগি, এক জরাও চুল পরিমাণ পরোয়া করার কুনু দরকার নাই। মাল্লাহুল মাওলা ফালাহুল কুল, আল্লা যার হকলতা তার। মুসা আলাইহিস সালামে গিয়া লাশ তুলিয়া আনছইন। লাশ তুলিয়া আনছইন, আল্লায় অর্ডার দিছইন, "গোসল করাও।" চিন্তা করউক্কা, মুসা 70,000 নবীর উপরালা, বনি ইসরাইলর 70,000 নবীর উপরালা মুসা। নিজর আতে গোসল করাইছইন, এর বাদে নিজে ইমামতি করিয়া জনাজা করছইন, এর বাদে লাশটা নিজে কয়বরো থইছইন। থওয়ার বাদে আল্লার তরফ থাকি গাইবি আওয়াজ আইছে যে, "ও মুসা, আজকে এই লাশর জনাজাত যত শরিক অইছইন, আসমান জমিনর মাঝখান ভরা যুদি কুনু গুনাগার অইয়া থাকইন, তে এনরে সহ সব যারা শরিক অইছইন, সবরে আমি মাফ করি দিলাইলাম।" যারা শরিক অইছইন, তারা গুট্টা মারছইন, আর যারা আইছইন না, এরা তো পস্তানিত লাগছইন। মাত্র যে পস্তাইয়া কামে আইবো নি? এখন আপনারার গেছে আমার বক্তব্য আর লম্বা করতাম চাইতাম নায়। দেখউক্কা, আমরার নবী মুহাম্মদুর রসুলুল্লাহর গুণে দেখছে না বেটায়। তওরাত কিতাবো তান গুণ দেখিয়া, নবীর গুণে আশিক অইয়া, আর নবীর নামো চুমা দেওয়ার কারণে বেটার মানটা বাড়ছে না কমছে, আপনারা কউক্কা? কেমন বাড়ছে? হ্যাঁ, বিনা হিসাবে বেহেস্তো। আর বেটার কারণে তার জনাজাত যত গুনাগার শরিক অইছলা, সবরে আল্লায় বেহেস্তি বানাইয়া দিলাইছে। কথাটা বুঝাইতাম পারছি নি? আল্লায় কুরআন শরীফো কইরা, "ওমান ইউআজ্জিম শাআইরাল্লাহ ফাইন্নাহা মিন তাকওয়াল কুলুব।" শাআইরিল্লাহর সম্মান এরাউ করতো পারবো যারার অন্তরর ভিতরে আল্লার ডর আছে। মাত বুঝাইতাম পারছি নি? আল্লার ডর যুদি অন্তরো থাকে না, সারা জীবন নমাজ পড়উক্কা, ই নমাজে এক জরাও কামে আইতো নায়। আল্লার ডর অন্তরো থাকে না, সারা বছর রোজা রাখউক্কা, ই রোজা এক চুল পরিমাণ কামে আইতো নায়। আর আল্লার ডর লইয়া যুদি সামান্য এক জরা করইন, ইখানতে কিন্তু বউত ফায়দা দিলাইবো। কথাটা বুঝাইতাম পারছি নি? যাই হউক, মোহতরম হাজিরিন, কথা প্রসঙ্গে আর একটা কথা আইলো হিসাবে কইয়ার, যে সম্মানীরে সম্মান দিলে নিজর মান, হকলে কউক্কা, সম্মানীরে সম্মান দিলে বাড়ে। তে আমরা চাই নি? আচ্ছা, তে মনো রাখইন যান, কিন্তু একগুরে পারতো নায় যে তার ভিতরে আমিত্ব হামাই গেছে, অহংকার হামাই গেছে, কিবির হামাই গেছে, ইতায় জীবনে কেউরে সম্মান দিতেও পারতো নায়। আর ইতারে হাদিস শরীফো আইছে, কিয়ামতর দিন কুদি ফিফড়া চিনরা নি, লাল লাল, অউ কুদি ফিফড়ার সুরতে হাশরর দিন উঠাইবা, আর হাশরর ময়দানর মাইনষর উড়া খাইবা, কিন্তু মরতা নায়। এরা কারা? যারার ভিতরে, মাতউক্কা, কিবির, অহংকার। মনো অইবো নি? এরলাগি অহংকার অত্যন্ত খারাপ জিনিস, আর ইগুতা জন্ম লইছে শয়তান থাকিয়া। সুতরাং দুনিয়াত যত অহংকারী আছইন, কেউ ইলমর অহংকার করের যে আমি কত বড় আলিম, ই সিলেটর মাঝে আমার থাকি বড় আলিম আর নাই, ইগু ইলমর অহংকার। আমার চেয়ে বড় দৌলত ই জলালপুরর মাঝে আর নাই, ইগু দৌলতর অহংকার। আমার গুষ্টি থাকি বড় গুষ্টি, আমার গুষ্টির যত লাঠি আছে, ইলা ই জলালপুরর মাঝে নাই, দক্ষিণ সুরমার মাঝে নাই। ইটা গুষ্টির অহংকার নায় নি? অউ প্রত্যেকটা ব্যাপারো অহংকার অইতো পারে। এরলাগি আমরার সবচাইতে বড় তজরবা অইবো, সাধনা অইবো যে নিজর ভিতরে অহংকারর বিচি যেটা আছে, অগুরে মারিলাওয়া। যদি ইগু কেউ মারিলাইতো পারে, ফল ধরিলিছে গাছে। যেমন একটা মিছাল কইলাই, অউ কয়েকদিন আগে একজন এগ্রিকালচার অফিসার, বড় অফিসার সিলেটর, তাইন নিজে গফ করলা। একজন মানুষে একটা নাইকলর গাছ রুইছে, বুঝছইন নি? খুব শখ করি গাছটা রুইছে, আর সার ও মেডিসিন টেডিসিন যা দিবার হকলতা দিছে। এখন গাছ ইগু খসখস অইয়া মুটা গাছ অইগেছে, 10 বছর অইয়া আরছে, কিন্তু ছড়াও ফালায় না, নাইকলও, মাত বুঝরা নি, ধরে না। বেটা চিন্তা করি, শিক্ষিত মানুষ, চিন্তা করি দেখলা চাইয়া যেন যে বিভাগর রোগ, অউ বিভাগর ডাক্তরো যাওয়া লাগবো না নি? হ্যাঁ, এখন আপনার চকুত বেমার, অখন যদি নাক কান গলাত যাইন গি তে অইবো নি? কিন্তু আমরার দেশর ডাক্তর অকল হে ই বিভাগর আগুত দিলাইবো, মাল লইতো। আচ্ছা, যাই হউক, ইতা আর কওয়াত যাইয়ার না। অউ বেটা গেছে এগ্রিকালচার বিভাগর বড় অফিসারর গেছে, গিয়া কইছে তার ঘটনা যে আমার গাছটা এলা এই এই অবস্থা, আমি কুন্তা কমতি করছি না, কিন্তু আমার কেনে ই ব্যবস্থাটা, এই অবস্থাটা ইলা কেনে, আপনে দয়া করিয়া রোগটা ধরিয়া দেউক্কা, আর আমি কিতা করলে আমার গাছটায় ফল ধরবো। এগ্রিকালচার অফিসারে কইলা, আমি যাওয়া লাগবো, আপনার গাছ দেখা লাগবো। দেখইন যেন এলাকা কি ডাক্তরর গেছ থাকি অবস্থা কইয়া ঔষধ দিবো নি? হ্যাঁ, রুগী দেখা লাগবো। অউ বেটায় কইলো, আমি দেখা লাগবো। বেটা আইছে, আওয়ার বাদে কইছে, আপনার মানুষ লাগাউক্কা, দুই তিনজন লাগিয়া আর গুড়ি কুদউক্কা। নাইকল গাছর গুড়ি চাইরোবায় কুদিছইন, কুদিয়া একবারে জড়ো গেছইন। জড়ো যাওয়ার বাদে দেখা যায় নাইকলর গাছ উঠে তো নাইকল থাকি না নি, বীজ থাকি গাছ অয় না নি? তে তো নাইকলর যেটা খেং দেয়, অগু থাকি গাছ। অউ অগু দেখা গেল গুড়িত গেছে গি কুদিয়া তারা, কিন্তু ইগু দেখা যায় আনামত রইগেছে। কথাটা বুঝাইতাম পারছি নি? দেখা যায় আনামত রইগেছে। অউ এগ্রিকালচার অফিসারে কইলো, বেমার ধরিলিছি আপনার, আর এক সপ্তার ভিতরে আপনার গাছে ছড়া ফালাই দিবো। অউ লেখিয়া দিলো একটা মেডিসিন, মাটি দি গুরইন না যান, অলা থাকউক, আর অউ মেডিসিন লেখিয়া দিলাম, অগু আনিয়া আপনে লগালগ চাইরো গালাবায় দিও, যেন নাইকল রইছে গুড়িত, অগুর চাইরো গালাবায় দিবা। 2 দিন, 3 দিনর দিন দেখবানে ই মালাইগু ফচিয়া একে তকতক অইগেছে, আর ফচার বাদে মাটি দি গুরিলিবা। কথাটা বুঝাইতাম পারছি নি? হাছা বেটায় আমল করছে, ঔষধ আনছে, আনিয়া দিছে, 3 দিনর দিন দেখা যায় হাছাউ ইগু ফচিয়া ফেক অইগেছে, মাটি দি গুরিলাইছে। সাপ্তা ফুরছে না, অখন দেখা যায় আস্তা গাছর আগা জউরিয়া একেবারে ছড়া ফালাইছে। কউক্কা সুবহানাল্লাহ। কথাটা বুঝাইতাম পারছি নি? যদি বিচি থাকি যায়, তে গাছে ফল ধরে না। যে মানুষর ভিতরে অহংকারর বিচি, রাই বরাবর অহংকার থাকি যিবো, এন কুনু কামে, আমলে কুনু কামে আইতো নায়। কথাটা বুঝাইতাম পারছি নি? সব সময় মনো রাখইন যান, আল্লাহ মহান, আল্লাহু আকবার। সুতরাং বড়ত্ব, শ্রেষ্ঠত্ব, ইটা সবটা আল্লাহর। আমি আল্লাহর নগণ্য এক গুলাম। সুতরাং তান গুলামিটা করতাম খালিস তানরে খুশ করবার লাগি, আর কুনু উদ্দেশ্যে নায়। কথাটা বুঝাইতাম পারছি নি? যাই হউক, তা আমি আমার কথাত আইয়াই সাব অকল। লেখছইন কিতাবর মাঝে, এক অলি আল্লায় তাইন স্বপ্নে দেখলা, আপনারার মন ছিতরি গেছে মনে হয়। এক অলি আল্লায় স্বপ্নে দেখলা, ইহুদি এক বেটি বেহেস্তর বারিন্দাত ঘুরাঘুরি করে। স্বপ্নে দেখিয়া জিকাইলা, "ওগো বেটি, তুই তো মুসলমান নায়, তুই তো মুশরিক। আল্লায় কইরা, 'ইন্নামাল মুশরিকুনা নাজাসুন।' মুশরিক নাফাক। তুই নাফাক বেটি, বেহেস্ত ইটা ফাক ঘরর কান্দাত, বারিন্দাত তুই আইলে কিলা গো?" বেটিয়ে জুয়াব দের যে, "ও আল্লার অলি, আমি মুশরিক আছলাম, নাফাক আছলাম ঠিক, কিন্তু আমার মরবার আগে মুসলমানর একটা রোজা মাস গেল।" কিতা কইছি কউক্কা? মুসলমানর একটা রোজা মাস গেছে। আমি বাজার করতাম, রোজা মাসো বাজারো গেছি, আমার লগে ছোটো একটা বাইচ্চা আছিল। ছোটো বাইচ্চা লগে থাকলে তো স্বাভাবিক তার আতো কিছু খাইবার দেইন না নি, তো বেটিয়েও দিছে, আর হে খাওয়া আরম্ভ করিচ্ছে। হুরুতায় নায়, বুড়াতায়ও পাইয়া হারলে আর শিন্নি পাইয়া হারলে আর ডাইন বাউ চাইন নি, হে আরম্ভ করি দিছে। আখতা বেটির খিয়াল আইছে যেন মুসলমানর রোজা মাস, মুসলমানর সামনে দিনর বেলায় খাওয়া ঠিক নায়। কথাটা বুঝাইতাম পারিয়ার নি? অউ ফুয়ারে পয়লা বুঝাইছে বুলে, "তুমি খাইও না, বাড়িত গিয়া খাইবায়।" একবার, দুইবার, তিনবার কইছে, কিন্তু কথা মানছে না। বাইচ্চা মানুষ তো, খানি খাইছে এত, আর মার কথা আর মানছে না। অউ বেটি রাগান্বিত অইগেছে, অইয়া খানি বন্ধ করতো করিয়া ফুয়ার গালো একটা চড় মারছে বেটিয়ে। ই চড় যে ফুয়ার গালো মারছে, কিতার লাগি মারছে কউক্কা? মুসলমানর সামনে দিনর বেলায় তে বেটিয়ে কারে সম্মান দের? মুসলমানর রোজা মাসরে। অউ মুসলমানর রোজা মাসরে সম্মান দিতে গিয়া আমার বাইচ্চার গালো যে চড় মারছিলাম, আল্লার দেখিয়া ইখান পছন্দ লাগি গেছে। আর পছন্দ লাগার কারণে আমার মউতর আগে আল্লায় এক ফিরিস্তা দিয়া কলমা পড়াইয়া আল্লায় আমারে ফাক বানাইয়া বেহেস্তর বারিন্দাত, অউ দেখরা আমি বেহেস্তর বারিন্দাত ঘুরাঘুরি করিয়ার। মাত বুঝছইন নি? মান দিলে মান বাড়ে না নি? কিন্তু আমরা খালি পাইতাম চাই অইলে, আমার কথা কইয়ার, খালি মান আমারে হকলে সালাম করউক্কা অইলে আমি নায়। ই স্বভাব মুসলমানর অওয়া উচিত নায়। কথাটা বুঝছইন নি? এই যাই হউক, মোহতরম হাজিরিন, আমি অউ কথাটা কওয়াও শুরু করছিলাম যে মান দিলে মান বাড়ে। আপনে যে যারে যে পরিমাণ সম্মান দিবা, আল্লায় ঠিক সমপরিমাণ সম্মান আপনারে না দেওয়া পর্যন্ত ই জমিন থাকি আপনারে উঠাইতা নায়। কথাটা বুঝছইন তো? আচ্ছা, আজকের এই মহফিলটা অইলো ঈদে মিলাদুন্নবী। ঈদ অর্থ তো আমরা জানি, আরবি শব্দ আইন ইয়া দাল, ঈদ অর্থ খুশি। আর মিলাদ, মিম ইয়া লাম আলিফ দাল, মিলাদ অর্থ অইলো জন্ম। আমরা বাংলাতে কই জন্ম। আর জন্ম, মিলাদর লগে যখন নবী লাগাই দিবা, তখন তো ইগু মুজাফ মুজাফ ইলাইহি অইগেলো, সম্বন্ধসূচক বাক্য অইগেলো, মিলাদুন নবী মানে নবীর জন্মের খুশি। ঈদে মিলাদুন নবী অর্থ অইলো নবীর জন্মের, কউক্কা, নবীর জন্মের খুশি। তে নবীর জন্মে আমরা খুশ অইতাম না বেজার অইতাম? আস্তা কুরআন শরীফ 6666টা আয়াত আছে। এর মাঝে আল্লায় এক আয়াতো কইছইন, "লা তাফরাহ, লা তাফরাহ, সাবধান, খুশি করিও না, আনন্দ করিও না। ইন্নাল্লাহা লা ইউহিব্বুল ফারিহিন।" আল্লায় খুশি কররারে পছন্দ করইন না। কথাটা বুঝাইতাম পারছি নি? খুশি করিও না, আনন্দ উল্লাস করিও না, আল্লায় আনন্দ উল্লাসরে পছন্দ করইন না। এর ঠিক বিপরীত আরোকটা আয়াত আছে সূরা ইউনুসো। আল্লায় কইরা, "কুল", ও নবী, আপনে কইয়া দেউক্কা। ই কুল দিয়া যত কথা আইছে, ই কথা অন্যান্য কথা থাকি ইটার গুরুত্ব বেশি। আপনে কউক্কা, কিতা কইতা? "বিফাদলিল্লাহ", কুরআন শরীফ, "ওয়া বিরাহমাতিহি", অউ যে মারিফুল কুরআন লেখছইন, বাংলা করিলিছইন অখন মঈনুদ্দিন সাবে, নায় নি? মারিফুল কুরআনর লেখক অইলা মুফতি শফি সাব। মুফতি শফি সাবে অউ আয়াতর তফসিরো লেখরা, "ওয়া বিরাহমাতিহির" অর্থ লেখরা তাইন যে কুরআন শরীফো এক শব্দয় আরক শব্দর ব্যাখ্যা করিলিছে, ইগু তফসির বিল কুরআন। "ওয়া বিরাহমাতিহি" দিয়া তাইন অর্থ লেখছইন, ব্যাখ্যা আনছইন যে "ওয়া মা আরসালনাকা ইল্লা", মানে রহমতুল্লিল আলামিন, আর কুরআন যেরা তুমাতাইন পাইছো, "ফালিয়াফরাহু", আমরে গাইবর ছেগায় মদাওমত বুঝায়, মানে হামেশা হামেশা। অর্থাৎ কুরআন এবং মুহাম্মদুর রসুলুল্লাহ রহমতুল্লিল আলামিনরে যেলা পাইছো, তুমিতাইন হামেশা হামেশা মন প্রাণ উজাড় করিয়া আনন্দ করো। আল্লায় অর্ডার দিরা, কউক্কা সুবহানাল্লাহ। বুলে, মন প্রাণ উজাড় করিয়া আনন্দ করলে অইবো কিতা? আল্লায় কইরা, "হুয়া খাইরুম মিম্মা ইয়াজমাউন।" তুমার জীবনে যা জমাইতায় পারবায়, তে আমরার জীবনে কিতা জমাইতাম পারমু? জমাইতাম পারি ধন দৌলত, টেকা পয়সা, মাটি মিরাশ, মান সম্মান, প্রভাব প্রতিপত্তি, অতা নায় নি? অতাউ তো জমাই আমরা। আচ্ছা, অর্থাৎ একজন মানুষে জীবনে যা জমাইতো পারবো, আল্লায় ফতোয়া দিরা, "হুয়া খাইরুম মিম্মা ইয়াজমাউন", তুমার জীবনে যা কিছু জমা করবায়, এই আনন্দ করাটা তুমার এই সারা জমা করা থাকি উত্তম অইবো। কউক্কা সুবহানাল্লাহ। তে মিলাদুন্নবীর অর্ডার তো কুরআন শরীফো আল্লায় দিয়া থইছইন। মাত বুঝছইন নি কথা? তাই ইনো আমরা খুশ অইতাম না বেজার অইতাম? যাউক, কথা বেশ লম্বা করিয়ার না সাব অকল, আমার আসলে বেশি মাতিলে রাইত ঘুম অয় না। আর আমি যে ইবারকুর তাপ, ই তাপর চাপে আমি 10 দিন আছলাম আক্রান্ত। আর অউ এতাই উঠার বাদ থাকিউ আরম্ভ অইগেছে আর কি। দেখলাম চাইয়া ই সিজন গেলেগি আমি আর যুদি বাচি না, তে তো আমার জীবনর শেষ। এরলাগিয়া মিলাদুন্নবীর মহফিল পাইলে ছাড়তাম চাই না। আপনারারে দাওয়াত দিয়ার আগামী সোমবার 25 অক্টোবর বৃহত্তর রাখালগঞ্জ এলাকাবাসীর উদ্যোগে পবিত্র ঈদে মিলাদুন্নবী দীর্ঘ কয়েক বৎসর ধরি চলিয়ার। কফিলুদ্দিন সালেহী সাব থাকবা, সাবজাদা মুফতি সাব থাকবা এবং আরও ঢাকার আলিম মখলিসুর রহমান সাব সহ আরও উলামায়ে কেরাম অকল থাকবা। আপনারা তশরিফ নেইন যান, দাওয়াত দিলাম আপনারার মাঝখানে দিয়া। আর আমি অখান কইতাম চাইয়ার যে মান দিলে মান বাড়ে, অউ কথা দিয়া আমি কথাটা শুরু করছিলাম। এখন কইতাম চাইয়ার অখান যে অউ দেখউক্কা, আমরারে নবী আর কুরআন পাইয়া আল্লায় কইছইন, মন প্রাণ উজাড় করিয়া হামেশা হামেশা কিতা করো? খুশি করো। আচ্ছা, আর এই খুশি করাটা অইবো জীবনে যে যা জমাইবা, ইতা সবটা থাকি উত্তম। ফতোয়াটা কার? আল্লার। হুয়া খাইরুম মিম্মা ইয়াজমাউন। তুমি জীবনে যা জমাইবা, সব থাকি ই খুশিটা অইবো উত্তম। আচ্ছা, মহতরম হাজিরিন, আপনারা আমরা সবরই কথাটা জানা আছে, আর আমি আপনারা জানইন না, ইলা কুনু কথা আমি কইতাম, ই ইলিম আমার নাই। আপনারা যেখান জানইন, অখান আপনারার লগে থুড়া আলোচনা করমু। কুরআন শরীফো নুজুলর দিক দিয়া সূচিপত্র সাজাই লইছে না। কথাটা হকলর গেছে সহজলভ্য নায়, কিছু কঠিন অইগেছে। কুরআন শরীফ যেলা নাজিল অইছে, সূচিপত্র ইলা নায়, বুঝছইন নি? সূচিপত্র ইলা না অওয়ার কারণ আছে, কারণ রসুলুল্লাহর উফাতর 1 বছর আগে লৌহে মাহফুজো যে সূচিপত্র আছিল, আল্লায় জিব্রাইলর গেছে অউ সূচিপত্র দিয়া রসুলুল্লাহর গেছে পৌঁছাই দিছইন, দিয়া কইছইন, "অউ সূচিপত্র অইতো, আমরার গেছে যে সূচিপত্র আছে।" পয়লা 1 নম্বরে কুন সূরা? ফাতেহা। 2 নম্বরে? 2 নম্বরে বাকারা। জি? ও, ফ্যান ছাড়ি দিউক্কা। ও, একটু কমাইয়া ছাড়ি দিউক্কা। ফাতেহা নায় নি? আচ্ছা, আরে বাকারা নায় নি? 3 নম্বরে সূরা আলে ইমরান নায় নি? কিন্তু নুজুলর দিক দিয়া আপনারা তুকাইলে দেখবা, 1 নম্বরে নাজিল অইছে ইকরা বিসমি রাব্বিকাল্লাজি খালাক। ইকরা সূরা নায় নি? কিন্তু ইগু 1 নম্বরো পাইবা নি? না, ইগু 1 নম্বরো নায়। আচ্ছা, 2 নম্বরে সূরা নাজিল অইছে সূরা মুদ্দাসসির, ইগু 2 নম্বরো নাই। আচ্ছা, এর বাদে অলান নাজিল অইছে। তে এখন আমি সূচিপত্র অনুযায়ী কইতাম চাইয়ার, সূচিপত্র অনুযায়ী 3 নম্বরে নাজিল অইছে, হ্যাঁ, আমি আপনারারে নুজুলর দিক দিয়া যে সূচি, ওটা কইতাম চাইয়ার। নুজুলর দিক দিয়া সূরা লাহাব, তাব্বাত ইয়াদা, ইগু 3 নম্বরে নাজিল অইছে। বুঝছইন নি? সূরা লাহাব কয় নম্বর? 3 নম্বর। 4 নম্বরে নাজিল অইছে সূরা কাউসার। বুঝছইন নি? আচ্ছা, ইবার ইতা আর কইয়া যাওয়ার দরকার নাই, ইতা তফসিরো গেলে আপনারা জানবা নে। এখন সূরা লাহাবর ব্যাপারে লেখছইন তফসিরো যে রসুলুল্লাহর চাচা আব্বাস রাদিয়াল্লাহু, নাম হুনছইন নি আপনারা? হকলে একবার কউক্কা চাই। হজরত লাগাইয়া কউক্কা। হজরত আব্বাস রাদিয়াল্লাহু মুসলমান অইছইন কিলা, তার থুড়া ঘটনাটা হুনউক্কা। বদরর যুদ্ধত গেছইন নবী লগে লড়াই করতা। আব্বাস ই সময় তাইন আবু জেহেলর লগে অইয়া গেছইন, ভাতিজার বিরুদ্ধে ভাতিজারে মারতা। আব্বাস ই সময় মুসলমান নায়। রাইত বিবির গেছ থাকি বিদায় লইরা বুলে, তে যাইয়ার তো যুদ্ধত, যদি হায়াত শেষ অইযায় মরিযিমু, তে অউ সোনার চাক্কা দিয়া গেলাম, তুমি অউ সোনার চাক্কা ভাঙ্গাইয়া বাইচ্চা কাইচ্চা লইয়া চলিও। মাত বুঝছইন নি? বদরর যুদ্ধ অইছে, জিতিছইন মুসলমান অকল না কাফির? মুসলমান জিতছইন না নি? 313 জন আর কাফির 1000। তে মুসলমান অকল জিতিছইন। মুসলমান অকল জিতিছইন, 70 কাফিররে কাতল করছইন, 70 কাফিররে বন্দি করিয়া মুসলমান অকলে মদিনাত লইয়া গেছইন। 70 বন্দি কাফির, আল্লার রসুলে মিটিং ডাকছইন, এরলাগি আপনারে মসজিদর মুতল্লি বানাইলিছইন করিয়া মনে মনে একলা একলা হকলতা করতা না। নিয়ম অইলো আপনার পরিষদ লইয়া বইতা, সবর মত ব্যক্ত করতা, হ্যাঁ, আর হকল একমত অইয়া সিদ্ধান্ত করতা। আইজকাইল আমরা করি কিতা, আমারে যুদি কুনু দলর নেতা বানাইন, তে একলা আমি হকলতা করিলাই। হেষে সব অইগেলা দুশমন। ইটা ঠিক নায়। কথাটা বুঝছইন নি? রসুলুল্লায় সভা ডাকছইন যে এই 70 বন্দির ব্যাপারে কি ফয়সালা করা যায়, সাহাবি অকল তুমিতাইন সবে যার যির মত ব্যক্ত করো আর সিদ্ধান্ত দেও। হকলর কথা কওয়াত লাগলে সময় বেশি যাইবো, এরলাগি বাট্টি করি কইতাম চাইয়ার। উমর রাদিয়াল্লাহু গরম মানুষ নায় নি? তাইন উঠিয়া কইলা, ইয়া রাসুলাল্লাহ, ইতা একটারেও ছাড়া যায় না। ইতা সবটিরে কাতল করা দরকার। আমার গুরুর গুইন আমার আতো দেউকা, আর যার যির গুরুর গুইন যার যির আতো দেউকা, আর যার যিয়ে কাতল করি ফালাউকা। গরম অর্ডার নায় নি? ইটা কে কইছইন? আবু বকর রাদিয়াল্লাহু উঠিয়া কইলা, তাইন তো কিছু দিলদরদ মানুষ। তাইন উঠিয়া কইলা, ইয়া রাসুলাল্লাহ, মারলে তো আমরা তারারে মারিলিতাম পারমু, তারা আমরার মুঠির ভিতরে। আর মরলে কাফির অবস্থায় মরিয়া যাইবো কানো? দুজখো। তা অইলে আমার মনে হয়, আমি প্রস্তাব করিয়ার, ইয়া রাসুলাল্লাহ, যুদি আপনার মেহেরবানি অয় আর হকলে মানইন, তে আমার প্রস্তাব অইলো যে এরার উপরে কিছু জরিমানা লাগাই দেউকা। আমরার তো টেকা পয়সা নাই, জরিমানা লাগাইলে আমরা পাইমু কিছু, মাতইন না, কিছু মাল পাইমু না নি? আর তারা পাইবো কিছু সময়, আর সময় পাইয়া আমরার টাচে থাকিয়া আমরার আসর তারার উপরে পড়বো। আর আমরার আসর তারার উপরে পড়লে ইতার কুফরি দূর অইয়া ইতার ইমানর বাত্তি জ্বলিয়া উঠি যিতো পারে। আর যুদি ইমানর বাত্তি জ্বলি যায়, তে আমরার সংখ্যায় মানুষ বাড়ি গেলাম। মাত বুঝছইন নি? এক লাভ অইলো টেকা পাইমু, দুই লাভ অইলো যুদি মুসলমান অইযায়, তে আমরার দল বাড়বো। অউ রসুলুল্লায় শেষ পর্যন্ত সবর সামনে কইলা, যে যা কইছো সব যুক্তিসঙ্গত, যথাস্থানে সব কথাগুলা সঠিক। কেউরে হেয় করছইন নি? কিন্তু আমরা দেখইন যেন মাতো লাগলে একজনরে একবারে ফাতালো দিলাই, আর একজনরে তুলতে তুলতে একবারে আরশে আজিমো, ইটা ঠিক নায়। রসুলুল্লায় কইছইন, ফরমাইছইন যে যারা আপনারা যে যে প্রস্তাব দিছইন, যথাস্থানর সব প্রস্তাব সঠিক। কউক্কা সুবহানাল্লাহ। ইটা রসুলুল্লায় ব্যবহার হিকাইলা না নি? অউ কথায় কথায় ইচ্ছা আরোখান। আল্লার রসুলর বয়সে বড় এক সাহাবি, 5 বছরর। কত বছর? ইটা আদব হিকাইবার লাগি নবীয়ে জিকাইরা। নবীয়ে জানইন যে ই সাহাবি তান থাকি 5 বছরর বড়। অউ একদিন জিকাইরা, "ও সাহাবি, তুমি বড় না আমি?" মাত বুঝছইন না? কিতা বুঝছইন কউক্কা? বড় কে নবীয়ে জানইন না নি? কিন্তু জানার বাদেও জিকাইরা কেনে? উম্মতরে আদব হিকাইতা করিয়া। আমরা অলা সমবয়সী দুইজন অই যুদিন, নায় নি? আর তানরে আমি জিকাই বুলে, "আপনে বড় না আমি বড়?" তে তাইন আমার চাচা সম্পর্কে অইন যে, "দূর বেটা, তোর মার বিয়া দেখলাম, আর তুই অনো আমার লগে দাব দিরে", অলা নায় নি? কিন্তু রসুলুল্লার সাহাবির আদব দেখউক্কা, সাহাবিয়েও জানইন তাইন নবী থাকি 5 বছরর বয়সে বড়। চিন্তাত পড়ি গেছইন, কিতা উত্তর দিতা? যুদি কই আমি বড়, তে তো বেয়াদবি অইবো না নি? হ্যাঁ, মাত কথার মাঝেও আদব কায়দা আছে। অউ চিন্তা করতে করতে তাইন উঠিয়া কইলা, "ইয়া রাসুলাল্লাহ, আনতা আকবারু মিন্নি ওয়া আনা আকসারু মিনকা সিন্নান।" ইয়া রাসুলাল্লাহ, বড় আপনে আর বয়সটা আমার বেশি। অইছে না? জুরে সুবহানাল্লাহ কউক্কা। কথা আছে ওর একবানি যদি কথা কইতাম পারি, নায় নি? অউ দেউক্কা, কথা সুন্দর অইগেছে না নি? বড় আপনে, আর বয়সটা আমার বেশি। এইন কে? হজরত হাসান বিন সাবিত, রসুলুল্লাহর 5 বছর বয়সে বড়। দেখরা নি আদব, হ্যাঁ? আর আদব ইকটা না কেনে, হায়াতুল হায়ওয়ান কিতাব বার করলে আল্লামা দবরি সাবে লেখিয়া গেছইন, আল্লার রসুল বারইছইন ইসলাম প্রচার করতা, ঘর থাকি বারইয়াউ দেখইন একটা সাপে একটা ব্যাঙ ধরছে। সবর শরীয়ত আছে, মানুষর যেলা শরীয়ত আছে, প্রত্যেকটা প্রাণীরও অলা শরীয়ত আছে না নি? আইচ্ছা, কউক্কা চাই আপনারা, গুফরো, খাসা গুফরোর মাঝে ঘাস অয় নি? অয়। অইন্য ঘাস থাকি ইখান খসখসা থাকে না নি? এই ঘাস আপনে গরুরে নিয়া দেইন তে খাইবো নি? মাতউক্কা, যারা মাতরা না তারারটায় খাইবো মনো অয়। খাইবো নি? কেনে? হে দেখছে নি? তার নাকর মাঝে তার শরীয়ত, রাডার ফিট করি দিলাইছইন, নাক দিয়া টান দিবো, টান দিয়া দেখবো ইটা গুফরর মাঝ থাকি এই ঘাসটা জন্মিছে। সুতরাং যত খসখসা আর যত লবণ আর তেল লাগাইয়া দেউক্কা আপনে, এই মুখো লইতো নায়। হ্যাঁ, এমনে হুকনা খের কত গেছা দেইন তে খাইলিবো। ইগু সাপর, গরুর শরীয়ত। বুঝছইন নি? আল্লামা রুমি রহমতুল্লাহ আলাইহি লেখছইন যে বাদ মানুষ থাকি যুদি কুনু বালা কথা বার অয়, তে ইগু লইতায় না, কারণ ইগু মানুষ বাদ। তার মিছাল দিছইন যে গুফরো থাকিয়া ঘাস বালা জিনিস বার অইছে না নি, কিন্তু গরুয়ে এলাও করছে না। কথা বুঝছইন নি? কারণ যদিও বাদ মানুষ থাকি বালা কথা বার অইছে, এই বালার ভিতরে নিশ্চয় একটা বাদ লুকাইল আছে। এরলাগি মানুষ বুঝিয়া চলতা। আইচ্ছা, যাউক। এখন একটা সাপে ধরছে, সাপর শরীয়তো ব্যাঙ খাওয়া হালাল। দুলাভে দেখছো নি ব্যাঙ খায়? হ্যাঁ, ব্যাঙ ইগু সাপর লাগি হালাল শরীয়ত। এখন ব্যাঙ ধরিয়া হাফে আধাখান নিছেগি তার অলকলমর ভিতরে, আর আধাখান রইছে ব্যাঙ সাপর মুখর বারা। নবী আইছইন, রহমতুল্লিল আলামিন, খালি মাইনষর নি তাইন? মাতউক্কা হকলে, হকলর রহমত নায় নি? এখন ব্যাঙে যেমনে দেখছে, দেখিয়া কয়, "ইয়া রাসুলাল্লাহ, আপনে রহমতুল্লিল আলামিন, আমি প্রাণ ভিক্ষা চাইয়ার, দুশমনে গিলিয়া হারছে আধাখান আমারে।" আর সাপে উঠিয়া কয়, "ইয়া রাসুলাল্লাহ, আমি 3 দিনে লুকমার লাগাল পাইছি, আমার লুকমা কাড়িয়া নেইন না যান।" আইচ্ছা, ই সমাধানটা আল্লার নবী ছাড়া আর দেওয়ার এমন কুনু মাইর পুত আছইন? হ্যাঁ, বিপরীতমুখী কথা নায় নি? সাপে কর, "আমি 3 দিন উপাসে থাকিয়া লুকমা পাইছি", আর ব্যাঙে কর কিতা? "আমারে আধাখান গিলিয়া হারছে, আমি প্রাণ ভিক্ষা চাইয়ার।" মাত বুঝছইন নি? নবী তো ইনো উবাইবার সময় নাই, দিন প্রচারো যাইতা। অউ দুইজনরে দুই কথা কইছইন। দেখউক্কা, নবীর কথা মানা লাখান মানলে দাম বাড়িবো আপনার আমারও। অউ নবীয়ে সাপরে কইছইন, "লা তাতরুক, তুই ছাড়িস না।" সাপরে কিতা কইছইন? হকলে কউক্কা, "ছাড়িস না।" আর ব্যাঙরে কইছইন, "লা তুহাররিক, তুই লড়িস না।" মাত দুইটা মাত্র, দুই কথা দুইজনরে। সাপরে কইছইন, "ছাড়িস না", আর ব্যাঙরে, "লড়িস না।" কউক্কা, কারে কইছইন লড়িস না? আর সাপরে কইয়া নবী উবাইবার সময় আছে নি তান? গেছইন গিয়া। এখন ব্যাঙে নবীর কথারে বাইঞ্চে বালা করি গাইট, বুলে, "জান যায় যাইবো, অইলে লড়তাম নায়।" নবীয়ে কইয়া গেছইন। নিশ্চয় নবীর কথার মাঝে বাঁচবার পথ আছে, আছে না নি? এখন সাপে চিমটা মারে, কুন্টা মারে, দুখ পার না নি ব্যাঙে? কিন্তু কেনে? নবীর কথা মানের, দুখ পার, চিমটা মারে, দুখ পার, কিন্তু লড়ের না, মরার মতো পড়ি রইছে। আবার সাপর শরীয়তো মরা ব্যাঙ খাওয়া হারাম। মাত বুঝছইন না? সাপর শরীয়তো মরা ব্যাঙ খাওয়া হারাম। এখন চিমটা কুন্টা মারছে, ব্যাঙে তো আর লড়ের না। আর ই ব্যাঙ ইগু আধাখান তার গলার ভিতরে নিছেগি। কিতা হন? না, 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 ইতা কুন্তা কইন তে আমারে কউক্কা। আর না, আমি শেষ করিলাই, আমি কার করি। তাই অন্য শেষ করিলাম সাব অকল, আর আরো দিন ফুরাইমু ইনশাআল্লাহ। না, আরো দিন ফুরাইমু। আমি লম্বা সময় কাটাইলিছি। আচ্ছা, তে এখন আপনারার কথা হুনিলাই। আমি হয়তো আর 1 বছর বাঁচতাম না পারি, আমি বুঝিয়ার আমার যে তাপ অইছে, আমি বুঝছি ইবার আমি মারা যাইমু। আমার ওটা করুণা, বুঝছইন নি কথা? করুণা, কারণ ই যে পরিমাণ সর্দি, কাশি আর জ্বর আছিল আমার পুরা 10 দিন, হ্যাঁ, 1 ডিগ্রি লামে আর লামিয়া আরো 2 ডিগ্রি বাড়ি যায়, বুঝছইন নি? আহবাব সাব কত বড় ডাক্তর, তান গেছর ঔষধ খাইছি। এরলাগি আমি শরীরর উপরে চাপ দিয়া কুন্তা করাটা মুনাসিব মনে করিয়ার না। আর আপনারা আমার কথা হুনতা বইন যুদিন তে নিরিবিলিতে বইতা। আমি আসলে ওয়াইজ মানুষ নায়, লেন টানিয়া হাউকাইয়া ফালাইয়া করতাম, ই অভ্যাস নাই। আমি পড়াওরা মেসাব, আর তফসির করি, অখান অইলো আমার কাম। অত কোরআন শরীফ লইয়া বইলাম, দুই আয়াত বুঝাইলাম, কেউ লড়াচড়া করতা নায়। আর আপনারা মানুষ বাড়াইতা, মানুষ বিলাইতা, ইতা এমনেউ বালা বালা ওয়াইজ অকল আইবা, তকবির তাকবির দিবা, এমনেউ দেখবা নে প্যান্ডেলে জাগা অইতো নায়, আর একটা বান্দা লাগবো প্যান্ডেল। আচ্ছা, যাই হোক, এখন সাপর শরীয়ত কিতা জানলাম আমরা? মাতউক্কা। খরেদি যথেষ্ট জাগা খালি রইছে, মানুষ আইলে বইবার যথেষ্ট জাগা আছে। আমি যে সময় দেখমু জাগা অর না, তখন আমার বিবেকে বাধ্য করবো, কইমু হকলরে আগুয়াউক্কা। এরলাগি আপনারা ইনো বইয়া লড়াচড়া করইন, আমার কথা নষ্ট করিলিমু। আচ্ছা, এখন সাপর শরীয়ত অইলো মরা ব্যাঙ খাওয়া, জুরে কউক্কা, হারাম। এখন সাপে আর মরা ব্যাঙ খার না, বুঝছইন নি? এখন এমন কুন মেডিসিন আছে যে মেডিসিন দিয়া আধাখান সাপর ভিতরে বার করি দিতায়? কিন্তু নবী দেখউক্কা, দুইওজনরে দুই কথা কইছইন। সাপরে কইছইন ছাড়িস না, আর ব্যাঙরে কইছইন লড়িস না। ব্যাঙ নিলড়িল পড়ি রইছে, চিমটা কুন্টা কয়েকবার মারিয়া দেখছে, যে সময় লড়ের না, মনে করছে ব্যাঙ, হকলে কউক্কা, মরি গেছে। অউ যেখান ভিতরে নিছিল, অখান উগলিয়া ছাড়ি দিছে। নবীর কথা হুনিয়া ব্যাঙ বাঁচছে? মাতউক্কা, বাঁচছে? তে ই নবীর কথা যুদি আমরা লই, তে আমরা বাঁচতাম নায়? হ্যাঁ, আমরা নবীর লাগি চিল্লাই, নবীর এশকো মহব্বত দেখাইলাই মুখো, কিন্তু হকিকতান নবীর কুন্তা আমরার মাঝে নাই। এরলাগি আমার দাবি থাকবো সাব অকল, ঈদে মিলাদুন্নবী থাকিয়া আর না পারলে একটা দুইটা আমল লইয়া যাইতাম। হ্যাঁ, এই একটা দুইটা আমল যুদি লইয়া কয়বর পর্যন্ত পৌঁছতাম পারি, ইনশাআল্লাহ আল্লায় আমরারে উদ্ধার করি দিলাইবা। আচ্ছা যাউক, এখন ব্যাঙ তো বার অইগেছে মুখ থাকি। আর হাফে চিন্তা করি দেখলো যে ই মরা ইগুর বায়দি বইয়া চাইলে তো আর তার সময় নষ্ট করি লাভ নাই। হে তুকানি আরম্ভ করছে। অখন ব্যাঙে মিরমিরাইয়া চার, যে সময় দেখছে চকুর আড়াল অইগেছে হাফ, অউ সময় লাম্বা লাফাল ফালাইছে। মাত বুঝছইন নি? অউ দেউক্কা, নবীর কথা মানার কারণে ব্যাঙ কিতা অইছে? বাঁচিছে। হাফে নবীরে দায়ী করতো পারবো নি? নবীয়ে তো কইছইন তুই, বরং নবীয়ে আরো তারে চার্জ করতা পারবা, তোরে কইলাম তুই ছাড়তে না। হাছাইন না না? এই নবীর উম্মত আমরা। সুতরাং নবীর সুরত সিরত আপনে লগো লউক্কা, ইনশাআল্লাহ আপনে দুনিয়াত লাভবান অইবা, আর হাশরর ময়দানো আল্লায় নূরর টুপি দিয়া আপনারে হাশরর ময়দানো উঠাইবা। কউক্কা সুবহানাল্লাহ। আমি আর কথা লম্বা না করিয়া সাব অকল অউ কথা কইয়া শেষ করিলাইয়ার। অউ যেন বিয়ানীবাজার যাইতে অনো শেওলা নি একটা, শেওলা ফেরি আছিল নি আগে, মাতউক্কা? কিতা আছিল? অখন কিতা অইছে? ফুল অইগেছে তো। অউ শেওলার ফেরিত একটা বাস দুর্ঘটনা অইয়া মুরো গেছেগি। যা প্যাসেঞ্জার আছিল, সারা প্যাসেঞ্জার লইয়া। বাস্তব ঘটনা। কথা বুঝছইন নি? বাস্তব ঘটনা যেইন দেখছইন বর্ণির সাব, হুনছইন তো তান নাম, অউ তান মুখ থাকি আমি নিজে হুনছি বর্ণির সাবর কথা। এখন এর বাদে তারা উইচ টুইচ আনছে, আনিয়া গাড়ি তুলছে, তুলিয়া দেখা গেছে যে যা প্যাসেঞ্জার আছলা সব মারা গেছইন, বুঝছইন নি? সব মানুষ মারা গেছইন। তে সব মানুষ মরি গেছইন, মাইনষে চিনি চিনি জারজির লাশ নিছে গিয়া, বুঝছইন নি কথা? চিনি চিনি লাশ নিছে গিয়া, আর একটা লাশ আটকি গেছে, ই লাশর কুনু ওয়ারিশ নাই। কথা বুঝইন যান, গরমর দিন আছিল, আর দিন সারা গেছে, দুইফরি বেলা লাশ উদ্ধার করা অইছে। সারা দিন গেছে, গরমর দিন তো লম্বা দিন নায় নি, সারা রাইত গেছে। সকালিবেলা দেখা যায় যে অউ লাশউ রইছে, আর সব লাশর ওয়ারিশ অকলে জারজির লাশ নিছইনগি। এখন ই লাশ কিতা করা যাইতো, বর্ণির সাবে কইরা, এবং তান জীবনীর মাঝে লেখনিত আনছইন কেন? আচ্ছা, এখন মুসলমান মুরব্বি একজনে, মুরব্বি অকলর কথা মানষে মানে না নি? যে গাঁওত মুরব্বি বেশি আছইন, ই গাঁওত আল্লার রহমত বেশ আছে। আর বউত গাঁওত মুরব্বি আছইন, কিন্তু মুরব্বি অকলরে মুরব্বিয়ানাত না দিয়া চেংড়াইন অইগেছইন মুরব্বি, এরলাগি ই গাঁও থাকি আল্লায় রহমত উঠাইয়া নিছইন গি। ঠিক কি না? হ্যাঁ, মুরব্বিয়ে বাদু এক কথা কইলেউক্কা, আমরা হকলে মানিয়া নেইগি যুদিন, তে অসুবিধা আছে নি? এই মুরব্বিরে সম্মান দেওয়ার কারণে আল্লায় গাঁওরে সম্মানী বানাইয়া দিলাইবা। কিন্তু অখন বেশিরভাগ জাগাত মুরব্বি অকলর গেছ থাকিয়া ছিনাইয়া নিছইন গি যুবক জেনারেশনে, বাপ থইয়া ফুয়ায় মাতে আগে। হাছাইন না না? হ্যাঁ, অউ ইটা অইলো কিয়ামতর আলামত। অউ যোগ্য মানুষ যেতা, অত অইগেছইন সমাজর নেতা। বুঝছইন নি কথা? হ্যাঁ, হালাল হারাম তমিজ করার কুনু ক্যাপাসিটি নাই, হে অখন সমাজর নেতৃত্ব দেয়, গার জুরে গাট্টামি করে। হ্যাঁ, জানিয়া রাখা দরকার, তার শরীলো ই জুরটা আল্লায় মুহূর্তর মাঝে লামাইতে সময় লাগবো নি? হ্যাঁ, সাদ্দাদর মতো বেটায় বেহেস্ত বানাইলিছিল, হামাইতো পারছে নি বেহেস্তো? তে ইতা চিন্তা করা দরকার নায় নি? হ্যাঁ, জানিয়া রাখইন যেন, আচ্ছা যাউক। এখন ই বেটা লাশ আটকি গেছে, বাদর দিন সকালবেলা দেখা যায় লাশ ফুলা মারি দিছে। বুঝছইন নি কথা? অউ এক মুরব্বিয়ে কইলা, "ওবা, তে এখন যখন লাশ আর ওয়ারিস মিলের না, তে লাওয়ারিস মুর্দা হিসাবে আমরা দাফন করিলাই।" আরো বুড়া হিন্দু এক বেটা ধুতি ফিন্ন, হিগিয়ে উঠিয়া কয়, "না, না, ই বেটা আমরার গিয়াতি।" মাত বুঝছইন না অকলে? কে? হিন্দুয়ে কয় তার জাতি, কয়, "ই লাশ আমরা নিতাম।" তে হিন্দু অকলে লাশ নিয়া কিতা করে? খানো। কউক্কা অকলে? তে ইটা দুনিয়ার দুজখ নায় নি? আগুইন দুজখ থাকি আইছে তো। তে হিন্দু অকলে লাশ দুজখো জ্বালায়, আর লাশর মুখো আগুইন পয়লা দেয় ফুয়ায়। বাপ মরলে পয়লা আগুইন কে দেয়? কত হৃদয় বিদারক ঘটনা। কথাটা বুঝছইন নি? লাগি গেল বিতর্ক। মুসলমানে কইলা আমরার, আর হিন্দু বেটা আরো বুড়া হিন্দু, হিগিয়ে উঠিয়া কয়, "না, ইগু আমরার।" কথাটা বুঝইন যান। তে তো বুঝা যার এর মাঝে মুসলমানির কুনু চিহ্ন শেয়ার পাওয়া যার না, না পাওয়ার কারণে এখতেলাফ আরম্ভ অইছে, নায় নি? অখন দেখা যায় দুইও জনর করেদি খালি দল বান্দিরা, বুঝরা নি? হিন্দু অকল আইয়া হিন্দুর করেদি দল, আর মুসলমানর করেদি। অউ শেষে একজনে উঠিয়া কইলা বুলে, "তে অখন তো চিনা যার না বা, তে অখন হিন্দুও কইতাম পারিয়ার না, মুসলমানও।" অউ এরলাগি বেটায় গজলও বানাইছিল, "মুসলমানকে চিনা যায় না, হিন্দু না খ্রিস্টান।" হাছাইন না না? আজকে মুসলমান গৌরবর বিষয় আছিল তার, কিন্তু চুল কাটা দেখলে দেখা যায়, ইগু খ্রিস্টানর 1 নম্বর ফুয়া। মাথা বায় চাইলে হাছাইন না না? হ্যাঁ? ইগু তুমি মুসলমানি নি? জানিয়া রাখিও, এই চুল কাটা লইয়া যুদি কয়বরো যাও, তুমার খ্রিস্টানর লগে তুমার হাশর অইবো। ইগু মুসলমানর সুরত নায়। আল্লার নবীর হাদিস, মিশকাত শরীফো ফরমাইছইন, "মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদে উম্মতি ফালাহু আজরু মিয়াতি শহীদিন।" আখেরি জমানাত, ফিতনার জমানাত, ফিতনার জমানার ব্যাখ্যা করছইন, যে জমানাত বাপ বেটায় বনতো নায়, মায়ে ঝিয়ে বনতো নায়, স্বামী স্ত্রীয়ে বনতো নায়, ঘরে ঘরে দরবার, এই জমানাত আমার এক সুন্নতর উপরে কেউ আমল করে, 100 শহীদর সওয়াব পাইবো। হ্যাঁ, আজকে মুসলমানর ফুয়া, মিয়া সাবর ফুয়া, আমার ফুয়াউ বালা। হ্যাঁ, আস্তা সাইড উন্দুরে খাওয়া আর মাঝখানো চুলর চুবা। হাছা নায় নি অলা? ইস, দেখিয়া বড় আক্ষেপ লাগে যে মুসলমান গৌরবর বিষয় আছিল, আজকে এই নমুনা ধরছে। আমি বাপও তো বাঁচতাম পারতাম নায়, আমার ফুয়ারে আমি ঠিক করতাম পারি না যুদি। খালি ফুয়ার বাপ অইগেলেউ বড়াই অইগেছে নি? যুদি ইগুরে মানুষ বানাইতায় পারো না, তে দোয়া করো যে আল্লাহ ইগুরে বাদ অওয়ার আগে আল্লাহ তুমি নেওগি, আর নায় তুমি হেদায়েত করো। আচ্ছা, এখন শেষ পর্যন্ত কিতা অইলো? প্রস্তাব আইলো একটা, বুলে, "তে প্যান্ট খুলিয়া দেখিলাও বা বেটার মুসলমানি আছে নি?" নাউজুবিল্লাহ। হুনছইন না মাত? যুদি মুখো দাড়ি থাকতো, তে ই মাত আইলো অনে নি? হ্যাঁ? অউ দেখউক্কা, মুসলমানর চিহ্ন পাইছইন না, এরলাগি তো বেড়া লাগছে, ক্লিন শেভ করিয়া আইছে বেটায়। অখন কিতা কররা? প্যান্ট খুলরা। প্যান্ট খুলিয়া দেখতা তার মুসলমানি মাতউক্কা। আরক হিন্দু বেটায় গিয়া মাঝখান থাকি উঠিয়া কয়, "না, না, ইখান মানি না।" বুলে, "কেনে মানো না?" বুলে, "আমি হিন্দু না মুসলমান?" বুলে, "তুমি তো হিন্দু।" বুলে, "তে আমি তো মুসলমানি দিছি না, আমার এমনেউ আছে। কও তে দেখাইলিমু।" ইগু আরো গরম নায় নি? কয় দেখাইলিতো। আচ্ছা, কউক্কা চাই, ইলা থাকে নি মানষর? মুরব্বি অকলে কইতা পারবা। কউক্কা, থাকে নি? ফরমানি কইন, ফরমানি। জন্মগতভাবে কুনু কুনু মানষর ইলা থাকে। আমিও দেখছি ইলা দুই একজনর। বুঝছইন নি কথা? অখন হিন্দু বেটায় কয় যে, "হা, বেটারও তো অলা জন্মগত অইতো পারে। আমার যখন আছে, তে তো অখান কাটিলিছে।" মাত বুঝরা নি? কাটিলিছে, কথা অকলগুনি শেষ। অখন শেষ পর্যন্ত কিতা করতা? অউ যুবক কয়েকজনে মিলিয়া তারা কইলা, বুলে, "তে অখন যখন কুনু সাইড পাওয়া যার না, নায় নি? তে অখন কিতা করতায়? জেবুত তুকাইয়া দেখো বা আইডি কার্ড পাওয়া যায় নি।" আইজকাইল তো চাকরিজীবী অকলর আইডি কার্ড থাকে না নি? আইডেন্টি কার্ড একটা আছে না নি? দেখো চাই কার্ড পাওয়া যায় নি। আমি, আচ্ছা, অউ কথা ফুরাইলাই, আর এর ভিতরে অইযিবো ইনশাআল্লাহ। আচ্ছা, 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 ধন্যবাদ। অয়, কফিলউদ্দিন সালেহী সাব আইছইন, আপনারা সবে কউক্কা আলহামদুলিল্লাহ। তো আমার ইতা ফসা কথা থাকিয়া এমনেউ মূল্যবান কথা অকল হুনবা, বুঝছইন নি? ইতা খুব গভীর জ্ঞানী কথা অকল পাইবা। তে এখন শেষ পর্যন্ত সিদ্ধান্ত অইলো কিতা? বুলে, "তে বেটার জেবুত তুকাও, তুকাইয়া দেখো আইডি কার্ড পাও নি। আইডি কার্ড পাইলে তো নামে বুঝা যাইবো মুসলমান না।" মাত বুঝরা না অকলে? না মন ফিরি গেছে? অখন কিতা তুকানি আরম্ভ অইছে? ID card. অখন আইডি কার্ড তুকানিত লাগিয়া উফরর জেবো, এর বাদে ফেন্টুলর জেবো, ফেন্টর জেবো আত হারাইছইন। আর ফেন্টর জেবো আত হারাইয়া বারই আইছে তকি একটা। জুরে কউক্কা সুবহানাল্লাহ। আর এমনভাবে মুসলমান অকলর রক্ত গরম অইছে, হ্যাঁ, তকবির দিয়া, হ্যাঁ, বিয়ানীবাজারর, বিয়ানীবাজার সাইড পড়ছে তো, আকাশ বাতাস মুখরিত করিয়া তুলছইন মুসলমানে। কউক্কা সুবহানাল্লাহ। ই তকিটা কার সুন্নত? কউক্কা। দুনিয়াত যদি এক রসুলুল্লাহর সুন্নত বারইয়া তুমারে দুনিয়ার দুজখ শ্মশান থাকি বাঁচাইলো, বাঁচাইছে নি কউক্কা? বাঁচাইছে নি? এই তকি বারই না তো, বারইতো না যদি, তে তাইন কানো গেলা অনে? দুজখো গেলা অনে, দুনিয়াত শ্মশানো গেলা অনে, নায় নি? আল্লার রসুলর সুন্নতে তানরে কিতা করছে? আগুইন থাকি বাঁচাইলিছে। এখন আপনার শরীরো আরো যে ইব্রাহিমি 10টা সুন্নত আছে, যেমন নখ বাট্টি করি রাখতা, অনেক মুসলমানর ফুয়াইন্তে কানি আঙ্গুলির নখ অতখান লম্বা রাখে, ইগু তো খ্রিস্টান। মাত বুঝছইন না? হ্যাঁ? আচ্ছা। আরো বউততা আছে। হ্যাঁ? যেমন নাভির নিচর পশম ইতা ছিড়িয়া ফালাইতা। বুঝছইন নি? বর্তমানে বউত মেডিসিন আছে, মেডিসিন দিলে ইতা পড়ি যায়। বগলর রুম ফালাইতা, ইতা পরিষ্কার থাকতো। ইতা যদি পরিষ্কার থাকে, আপনার শরীর 99 ভাগ না অইলেও 50 ভাগ, মানে অর্ধেক আপনার শরীর সুস্থ থাকবো। কথাটা বুঝাইতাম পারছি নি? দাড়ি লম্বা রাখতা এক মুঠ পর্যন্ত, আর অনেকে ইগুর সীমা উমা বাদ দিয়া একবারে নাভি পর্যন্ত করিলছে। অগুও ঠিক নায়, সীমা লঙ্ঘন করা ঠিক নায়। মাত বুঝছইন নি? তো যাউক, শেষ কথা অইলো অখান সাব অকল, যে আল্লার বন্দায় জেবর তকিটা থওয়ার কারণে দুনিয়ার আগুইন থাকি বাঁচছে নি? অউ যে বর্ণির সাবে ওয়াজ করিয়া, ওয়াজর মাঝে কইরা, "ও যুবক ভাই অকল, তকি মাথাত দিতে যদি শরম লাগে, তে ফালটুনর জেবো একটা তকি লইয়া ঘুরিও। যদি ঢাকা, যশোর, বরিশাল, নারায়ণগঞ্জ গিয়া মরো, তে ই তকিও গিয়া নিয়া তুমারে গুরুস্থানো, মুসলমানর গুরুস্থানো সম্মানর সাথে হুতাইবো। আর যদি তকিগু থাকে না, তা অইলে হিন্দু অকলে শ্মশানো নিয়া তুমারে জ্বালাইবা।" কথা হাছাইন না, না? হ্যাঁ? এরলাগি কইছইন, সম্মানী জিনিসে সম্মান দিলে নিজর মান বাড়ে। তে অটার উপরে কিয়াস করিয়া আপনে হাজার মুসলার সমাধান দিতা পারবা। কথাটা বুঝাইতাম পারছি নি? তো আমি কওয়াত আছলাম অখান, তাব্বাত ইয়াদা সুরা যেটা, ইটা নাজিল অইছে 3 নম্বরে। কয় নম্বর? 3 নম্বর, তাব্বাত ইয়াদা সূরা নাজিলর দিক দিয়া 3 নম্বর, 3 নম্বরে নাজিল অইছে। তো আব্বাস রাদিয়াল্লাহু তাআলা আনহু রসুলুল্লাহর আপন চাচা, বদর যুদ্ধত গেছইন ভাতিজারে মারাত, বুঝরা নি? আর যাইতে তান বিবি উম্মে ফজলর গেছে সোনার অত বড় চাক্কা দিয়া কইছইন, "আমি যুদি মরি যাই, তে অউ চাক্কা অখান ভাঙ্গাইয়া তুমি বাইচ্চা উচ্চা লইয়া চলিও, আর যুদি ফিরিয়া আই তে তো আর আইলাম।" যুদ্ধ শেষ, কতজন মরছইন কাফির আর বন্দী? শেষ পর্যন্ত কার প্রস্তাব রসুলুল্লায় সমর্থন করলা? কউক্কা, কউক্কা। আবু বকর রাদিয়াল্লাহর প্রস্তাব সমর্থন করিলিছইন। হ্যাঁ, উমর 1 নম্বরে উঠিছইন। খাড়া অইয়া কইন, "ইয়া রাসুলাল্লাহ, আমার ভাইর উমরর প্রস্তাব আমি পয়লা সমর্থন করলাম।" আমরার বর্তমানে পঞ্চাইতি কিলা জানইন নি? আমার কথা মানছইন না, তে করবা পঞ্চাইতি, আমি যাইয়ার গিয়া। হাছাইন না না? কই মুসলমানি আর কই তুমার মাত? তুমার মাতে তুমি মুসলমান রইরায়? হ্যাঁ? আমি যখন দেখমু আমার কথা থাকি উত্তম আরো একটা কথা অইছে, তখন অগুরে সাপোর্ট দেওয়া অইলো আমার মুসলমানি। মাত বুঝাইতাম পারছি? উমরে সাপোর্ট দিছইন, লগে অইয়া সাহাবি অকল হকল খাড়া অইগেছইন। সবে কইরা, "ইয়া রাসুলাল্লাহ, আমরা আমরার ভাই হযরত আবু বকরর কথারে আমরা সবে সাপোর্ট করিলাম।" দেখছইন নি? মানা জিনিসটা বউত বড় জিনিস। অউ দেখছইন নি, বেঙ্গে মানছিল নবীর কথা, মাতইন না? মানায় কিতা অইছে? বাঁচছে না নি? হ্যাঁ? আর হি বেটায় আমল করছে, মাথাত দিছে না, ফেন্টর জেবো তকি লইছিল, মানছে তো, ফেন্টর জেবোউ বালা, কিন্তু অউ ফেন্টর জেবো রাখার কারণে শ্মশান থাকি বাঁচিছে না নি? মনো রাখইন যান কথাটা। তে এখন রসুলুল্লায় সাপোর্ট পাইলিলা, কইলা, "তুমিতাইন হকল একমত অইগেছো, আমিও তুমাতানর কথার উপরে একমত।" তে ফার্স্ট কে অইলা? আবু বকর রাদিয়াল্লাহর প্রস্তাব ফার্স্ট অইলো না নি? ফার্স্ট অওয়ার বাদে আল্লার রসুলে জানাইয়া দিলাইলা যে কত টেকা জরিমানা অইতো। অউ 350 দিরহাম করিয়া জরিমানা। এর মাঝে প্রস্তাব আইলো, যার গরিব যেইন, এইন কিতা করতা? মাত বুঝছইন নি? মাত বাট্টি করি আনতাম করি কইলাইয়ার। গরিব যারা 350 দিরহাম দেওয়ার ক্ষমতা নাই, এইন তাইন কিতা করতা? আল্লার রসুলে কইলা, যারা গরিব, 350 দিরহাম জরিমানা দেওয়ার ক্ষমতা নাই, এইন তাইন, তুলনামূলকভাবে মদিনার মানুষ থাকি মক্কার মানুষ শিক্ষিত আছলা। ই বন্দী অইয়া যারা আইছইন, এরা সব উচ্চ শিক্ষিত মানুষ, আরবি ভাষার পণ্ডিত এরা। অউ এরারে কইলা যে, "তুমিতাইন একজন বন্দিয়ে মদিনার 10টা ফুয়ারে আরবি ভাষা শিক্ষা দিবায়, আর অউ শিক্ষা দেওয়ার বাদে তুমার ছুট্টি।" দেখরা নি কিতার মর্যাদা পাইলো বন্দী অইয়া? কউক্কা হকলে, উস্তাদর মর্যাদা পাইলো না নি? এই মর্যাদা পাইয়া যারা গরিব, এরা সারা রসুলুল্লাহর ই কথা হুনার বাদে, 2 দিন 3 দিন যাওয়ার বাদে এরা সব কলমা পড়ি মুসলমান অইগেছইন। দেখছইন নি নবীর ব্যবহার? আমরার ব্যবহার দেখলে মাইনষে থু দিয়া ফালাইয়া যাইবো, ফিরিয়া চাইতো নায়। কিন্তু আল্লার রসুলর ব্যবহারে দুশমনে আইয়া জান দিতো চাইছে। আচ্ছা, আইলো রসুলুল্লাহর চাচা আব্বাসর ব্যাপারটা। মাতুচ্ছইন নি? কার ব্যাপার? আব্বাস। সাহাবি অকলে অনুরোধ করলা, নবীর চাচা তো, অউ সবে অনুরোধ করলা, "ইয়া রসুলুল্লাহ, আমরা সবে আপনার চাচা আব্বাসর লাগি সুপারিশ করিয়ার, তানরে আল্লার ওয়াস্তে মাফ করি দিলাউক্কা।" অউ হুজুরে ফরমাইলা যে, "তুমিতাইন যুদি আসমানর সূর্য আমার ডাইন আতো আর চান্দ আমার বাউ আতো আনিয়া দিলাইতা পারো, এর বাদেও আমি তানরে মাফ দিতাম নায়, হকলর লাগি আইন সমান।" কিন্তু আমরার দেশো আইন সমান নি? হ্যাঁ? ধনির ফুয়ায় দুষ করে যুদি, তে 20 জন বার অইযিবা, ইগুরে কিলা মাফ করি দিলাইতা? আর গরিবর ফুয়ায় করে যুদি, তে ইগুরে একেবারে চেঁচিয়া রস বার করিলিবা। হাছাইন না না? অতার নাম ইসলাম নি? মনো রাখইন যান। রসুলুল্লায় ফরমাইলা, "যাও, আমার চাচারে লইয়াও।" আইছইন। আওয়ার বাদে কইলা, "ও চাচা, আপনে জরিমানা দেউক্কা।" বুলে, "ভাতিজা, আমারে যেলা তুমি থইয়া আইছলায়, অউ অলা আমি অবস্থা গরিব রইছি, আমার ধন নুন নাই, আমি দিতাম পারতাম নায়।" বুলে, "ঠিক আছে, যুদ্ধত আইবার দিন রাইত আমার চাচি উম্মুল ফজলর গেছে যে সোনার চাক্কা দিয়া কইছলায় বা, যে আইনা যুদি অখান বাঙ্গাইয়া খাইও, এর থাকি কিতা ই 350 দেওয়া যায় না নি? আব্বাসে যেমনে দেখছইন ভাতিজার মুখ থাকি ই কথা বুলে, "আল্লাহ আর আমি ছাড়া, আমার বিবি ছাড়া কেউ জানে না, তে তো সত্যি আমার ভাতিজা নবী।" অউ লগালগ কলমা পড়িয়া মুসলমান অইগেলা। বুঝছইন নি আব্বাস কে? রসুলুল্লাহর চাচা আব্বাস। অউ আব্বাস রাদিয়াল্লাহু, আবু লাহাবও নবীর চাচা। তাব্বাত ইয়াদা আবু লাহাব। আবু লাহাবও নবীর চাচা। আব্বাস রাদিয়াল্লাহু, আবু লাহাব মারা যাওয়ার 1 বছর বাদে খুয়াবে দেখছইন। বুখারী শরীফর রেওয়ায়ত। কতদিন? স্বপ্নে দেখিয়া জিকাইছইন আবু লাহাবরে, "ভাই, তুমার খবর কিতা? দিনপাত কেমন যার?" অউ আবু লাহাবে জুয়াব দিলা যে, "আমার যে সদমা ভাষা দিয়া ব্যক্ত করবার নায়, সারা দুজখি অকলর কষ্ট দলা করলে এর চেয়ে বেশি অইবো আমার একলা। কিন্তু এর মাঝে একটা সুখবর আছে।" বুলে, "কিতা?" বুলে, "প্রতি সোমবার আইলে আল্লায় আমার অউ দুইও কানি আঙ্গুলির মাঝখানো বেহেস্তর পানির ঝর্ণা সৃষ্টি করিয়া দেইন, আর আমি অউ দুইও আঙ্গুলির মাঝখান থাকিয়া বেহেস্তি শরবত পান করি, আর আমার শাস্তি আল্লায় লাঘব করিয়া দিলাইন, কমাইয়া দিলাইন। এরলাগি আমি খালি বার চাই কফতে সোমবার আইতো।" বুলে, "ই উপকারটা তুমি কেমনে পাইলায়?" বুলে, "ই উপকার পাইছি, আমার বান্দি আছিল সুয়াইবিয়া।" আবু লাহাবর বান্দির নাম কিতা? অউ সুয়াইবিয়া আইয়া কইলো যে, "তুমার ভাই আব্দুল্লাহ নাই, তান এক ছেলে অইছে, অউ মুহাম্মদুর রসুলুল্লাহ।" ফুড়ি অইলে মানষর কপাল কুচ অইতো, আর ফুয়া অইলে খুশি। "যাও, আমার গুত্রত যে একটা ফুয়া জন্মিছে, একটা লাঠি শক্তি বাড়িছে, এরলাগি সুয়াইবিয়া তোরে আমি আজাদ করি দিলাইলাম খুশি অইয়া।" কউক্কা সুবহানাল্লাহ। অউ নবীর জন্মে যুদি হে জানতো এইন নবী অইবা, তে তো টিপা দব মারি মারিলো নে। হে? হে তো জানে না। অজান্তে হে খুশ অইছে না নি? আর খুশ অইয়া কিতা করছে? মাল খরচ করছে থুড়া। কিতা করছে? বান্দি আজাদ খুশ অইয়া দিছে না নি? অউ খুশ অইয়া দেওয়ার কারণে আল্লায় আমার অউ কামরে পছন্দ করিলাইছইন। আর অউ কারণে প্রতি সোমবারে আমার দুইও আঙ্গুলির মাঝখানো আল্লায় বেহেস্তি একটা ঝর্ণা সৃষ্টি করিয়া দেইন। আর আমি চুইয়া চুইয়া বেহেস্তি শরবত পান করি, আর সোমবার দিন আইলে আমার আজাবরে আল্লায় লাঘব করি দিলাইন। আজাব থাকি আল্লায় আমারে মুক্তি করি দিলাইন। কউক্কা সুবহানাল্লাহ। তা অইলে আমি আপনারার গেছে কইতাম চাইয়ার অখান, আবু লাহাবর মতো কাফির, হে নবী জানিয়া নায়, ভাতিজা জানিয়া, নবী জানলে তো মারিলো নে। হে, অজান্তে হে খুশ অওয়ার কারণে যুদি এত লাভবান অইছে, তা অইলে আর নি'মাতুল কুবরা কিতাবো আরো বিভিন্ন কিতাবর মাঝে লেখছইন, যুদি নবীর মিলাদুন্নবী উপলক্ষে কেউ খুশি জাহির করে, তে নিয়ামতে ভরা জান্নাতর মালিক আল্লায় তারে বানাইয়া দিবা। কথাটা বুঝাইতাম পারছি নি? আল্লায় কবুল করুক্কা, সবে কউক্কা আমিন। মোহতরম হাজিরিন, সব শেষ কথা অইলো, অউ আমারে থুড়া অনো কানে কানে কইছইন, সালে হিসাবে খাওয়াত, তাইন খাইয়াউ আইদ্যা। অউ এরলাগি সময় পাস দিতাম করিয়া কইতাম চাইয়ার। আমি সব শেষে আইয়া কইতাম চাইয়ার অউ কথাটা। উম্মে আইমন নাম রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বান্দি আছলা। উম্মে, কউক্কা উম্মে আইমন, বারাকায়ে হাবশিয়া লকব। রসুলুল্লাহ বারইয়া গেছইন গিয়া, সিলিমসিত পেশাব করছইন। সিলিমসিত পেশাব তান দরকার আছিল না, কিন্তু নবী আইছইন দুনিয়াত উস্তাদ অইয়া, যে তান বয়স্ক উম্মত অইবা, ইতায় তো ঘরো পেশাব উনে যাইতে যাইতে পেশাব ছুটি দিবো, তে তো ইতার সিলিমসিত দরকার। অউ হিকাইবার লাগিয়া সিলিমসিত পেশাব করছইন, করিয়া চকির তলে থইছইন, থইয়া দ্বীন প্রচার করাত গেছইন গি, আর বান্দি বেটিরে কইয়া গেছইন না যে নিবুত পেশাব। বিকালে আইছইন, আইয়া দেখইন ইটা খালি। জিগাইলা, "ও উম্মে আইমন, ই সিলিমসিত পেশাব আছিল, কিতা করলায়?" বুলে, "ইয়া রাসুলুল্লাহ, ঘর ঝাড়ু দেওয়াত আইছলাম, আর আমার পানিরও পিয়াস লাগছে, আর মেশকে আম্বরর গেরান লাগের, অউ আমি শরবত মনে করিয়া সব খাইলিছি।" কিতা খাইছইন? মোবারক কউক্কা, নবীজির পেশাব মোবারক, নবীজির পেশাব খাইলিছি। আল্লার নবীয়ে যুদি বাদ অইতো তে তো কইলা অনে যে তুমি তো সর্বনাশ করছো। না কইয়া কইলা, "ও উম্মে আইমন, আমি নবীর পেশাব যে শরীলো মিশি গেছে, ই শরীলো লাগি দুজখর আগুইন হারাম অইগেছে।" মাত বুঝাইতাম পারছি নি? তা অইলে নবীর ঈদে মিলাদুন্নবী ইটা আমরা করতাম, ইটা করার মাঝে আমরার লাভ আছে। এবং নবীর প্রতি মহব্বত যত বেশি অইবো, আপনার লাভ তত বেশি অইবো। এজন্য আমার তফসিরও গেছে রাখালগঞ্জর। হ্যাঁ, তফসির কুন আয়াতো আছিল, আয়াতটা ফাউরিলিছি। তো বেহেস্তি অকল বেহেস্তো গিয়া মাথা তুলা মারি অলা তুকাইবা যে দুনিয়াত থাকতে তো অমুক আমার লগে থাকতো বা অমুকরে আমি ভালোবাসতাম, অখন ই মানুষটারে দেখি না। আল্লায় লগালগ ফিরিস্তা পাঠাইয়া জিকাইবা, "কিতা তুমি চাও?" বেটায় কইবো, "অমুক আমার একজন বন্ধু আছলা।" ও আল্লায় কইবা বুলে, "যাও, দুজখো গিয়া পাইবা ইগুরে।" তে আমার বেহেস্তি বন্দায় যখন তার বন্ধু কইলিছে, তে তার মায়ার নায়নি, আমার দুজখি বন্দারে তার মায়ার কারণে আনিয়া তারে তার লগে মিলাইয়া দিলাও। তে অখন কার লগে মায়া লাগাইতা? কইছইন, "আল মারউ মাআ মান আহাব্বাহু", যে যারে মায়া করবো, তার লগে তার, কউক্কা, যে যারে মায়া করবো, তার লগে তার হাশর অইবো। আর আমি লম্বা করা যাইয়ার না, শেষ কথা অইলো অখান, আইজ থাকিয়া প্রায় 270 বছর আগে, হ্যাঁ, খেয়াল কররানি কথা, আমার লগে মাতউক্কা, আইজ থাকি প্রায় 270 বছর আগে মসজিদে নববীর ইমাম আছলা, যার নাম অইলো আল্লামা সাইয়্যিদ জাফর ইবনে হুসাইন। আল্লামা সাইয়্যিদ জাফর ইবনে হুসাইন। তান বাড়ি অইলো কুর্দিস্তানর বরজিঞ্জ নামে একটা শহর আছে, কুর্দিস্তানর বরজিঞ্জ এক শহর, অউ শহরো তান বাড়ি। মাত বুঝছইন নি? তাইন দেখলা চাইয়া যে আগ জমানা নবীর যুগে মানুষে কিতা করতা, দুই তিনজন এখানো জমা অইলেউ যার গলা সুন্দর, কেরাত সহি, এইন দুই তিন আয়াত পড়িতা, আর এর মাঝে বালা আলিম যেইন, এইন ব্যাখ্যা করতা, আর এর বাদেউ আরম্ভ অইতো নবীর জন্মর আলোচনা। ওটা আছিল তারার নিত্য নৈমিত্তিক সাবজেক্ট। কথা বুঝছইন নি? অখন এইন চাইয়া দেখলা যে দিন যত যার, হাওয়াদিসে জমানায় যুগের পরিবর্তনে মানুষ খালি দিন থাকি দূরে হরের, হরের না নি? নবীর আলোচনা আর করে নি কেউ? অউ তো রবিউল আউয়াল মাস আইছে, অখন দেখউক্কা জাগায় জাগায় অর। আর মাঝে মাঝে যেমন আমার মার মরার তারিখ, বাপর মরার তারিখ আইছে, সিন্নু 200 টেকা নিয়া মিয়া সাবরে কইয়ার একটা মিলদ শরীফ পড়উক্কা। অউ মিলাদুন নবী আর মিলদ শরীফ এক জিনিস। মাত বুঝছইন নি? মিলাদুন নবী আর মিলাদ শরীফ এক জিনিস। অউ আল্লামা সাইয়্যিদ জাফর বিন হুসাইনে করলা কিতা, তাইন রসুলুল্লাহর জন্ম সংক্রান্ত সারা বিষয়াবলী দিয়া একটা কিতাব লেখলা, যে কিতাবর নাম অইলো বরজিঞ্জি শরীফ। কউক্কা, যে কিতাবর নাম? শরীফ। বরজিঞ্জ চিনছইন তো, কুর্দিস্তানর একটা শহর। আচ্ছা, আর ই কিতাব বরজিঞ্জি যেটা, ইটার নাম দিছইন ইকদুল জওহর ফি মাউলিদিন নবীল আজহর। বুঝরা নি কথা? ইকদুল জওহর, জওহর তো মুতি। কিতা কইন তারে? মুক্তা? মুক্তা, মণি মুক্তা অতা নায় নি? কইরা, ফি মাউলিদিন নবীল আজহার, মণি মুক্তায় খচিত একটা বাগান। কউক্কা সুবহানাল্লাহ। বুঝছইন নি? অউ কিতাব লেখছইন। আর অউ কিতাবর মাঝে তাইন রসুলুল্লাহর পয়দাইশ সংক্রান্ত সারা লেখছইন। লেখিয়া আপনে মিলদ শরীফ পড়াইন যেদিন, মিয়া সাবে পয়লা কিতা করইন? বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ। পড়ইন নি? কবার? আল্লার নবীয়ে ফরমাইছইন, একবার বিসমিল্লার সাথে কেউ কুল হুয়াল্লাহ পড়ে, 10 পারা কুরআন শরীফর সওয়াব পাইবো। তে তিনবার পড়িলে 30 পারা। ফালাক নাস পড়িলা, আলহামদুলিল্লাহ সূরা পড়িলা। আলহামদুলিল্লাহ সূরা যুদি কেউ একবার পড়ে, আনিসুল আরওয়াহ কিতাবর মাঝে লেখছইন খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, না, খাজা কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, সূরা ফাতিহা সম্পর্কে একটা অধ্যায় রচনা করছইন। অতুর মাঝে লেখছইন, সূরা ফাতিহাত 124টা অক্ষর আছে। 124 অক্ষরর মাঝে ডাইনেদি আরো তিন শূন্য লাগাই দেইন যুদি, তে অইবো 1,24,000। 1 লক্ষ। কইরা সূরা ফাতিহা শুদ্ধ করি যুদি কেউ একবার পড়ে, 1,24,000 পয়গাম্বরর জীবনে যত নেকি আছে, একবার সূরা ফাতিহা পড়লে অতখান নেকি পাইবো। তে মিলাদ শরীফো সূরা ফাতিহা পড়া অয় না? কুল হুয়াল্লাহ পড়া অয় না? এর বাদে ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান, আল্লায় কইরা আমি আল্লায় ও মালাইকাতা আর আমার ফিরিস্তায় ইউসাল্লুনা আলান নবী, নবীর উপরে দুরুদ পড়ি। আল্লার আর কুনু আমল নাই, এক আমল নবীর উপরে। তান ফিরিস্তায় আর তাইন কিতা করইন? নবীর উপরে দুরুদ পড়ইন। কইয়া ডাক দিয়া কইরা, ইয়া আইয়ুহাল্লাযিনা, ও ইমানদার অকল। বেইমানরে ডাকছইন নি? অউ দেখউক্কা বাছিয়া আনি অইছইন, ইমানদাররে আনছইন। ও ইমানদার অকল, সল্লু আলাইহি, তুমরা আমরার লগে শরিক অইয়া নবীর উপরে দুরুদ পড়ো। নায় নি? সল্লু আলাইহি ওয়া সাল্লিমু, আর নবীরে তাজিমর সাথে সালাম দেও। আমি বইয়া কইলাম, "আসসালামু আলাইকুম।" আর তাইন উবাইয়া কইলা, "আসসালামু আলাইকুম।" কারে আদবআলা কইবা? হ্যাঁ? এরলাগি নবীরে সালাম দিতে উবাইয়া দেওয়া লাগে। মদিনা শরীফ আপনারা গেছইন নি? নিশ্চয় যাত্রী আছইন। ইনো বইয়া সালাম করার কুনু উপায় আছে? হ্যাঁ? উবাইবার উপায় নাই। অউ খাড়া অইয়া "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ" কইয়া যাওয়া লাগের। ঠিক নি? আচ্ছা, সুতরাং নবীরে দাঁড়াইয়া সালাম দেওয়া ইটা অইলো আদব। আর বেয়াদব যে হে বইয়া করবো। আচ্ছা, এখন আমি আপনারার গেছে কইতাম চাইয়ার যে অউ অততা পড়ার বাদে দুরুদ পড়িলাম না নি? দুরুদ পড়ার বাদে আখতা ইমাম সাবে উঠিয়া পড়ইন, "ওয়ালাম্মা তাম্মা মিন হামলিহি শাহরানি আলা আশহারিল আকওয়ালিল।" সুপ্রসিদ্ধ অভিমত অনুযায়ী অউ অখান অইলো মিলাদ, অউ অখান অইলো জন্ম বৃত্তান্ত, অউ অখান অইলো আমরার নবীর জন্মর আলোচনা। যে সুপ্রসিদ্ধ অভিমত অনুযায়ী নবী যখন তান মার গর্ভত 2 মাস অইছে, তুফিয়া বিল মদিনাতিশ শরীফাতি আবুহু আব্দুল্লাহ, তান বাবা আব্দুল্লাহ মদিনা শরীফ গিয়া মারা গেলা। আমার মাত মাততে অইলে আমার বাবার মাত মাততা লাগবো না? আর বাপ নাইলে বেটার মাতইন যদি, তে ইগু যার সন্তান। মাত বুঝছইন নি? আবুহু আব্দুল্লাহ। ওয়া কানা কাদিজ তাজা বি আখওয়ালি বানি, ইখওয়াল নায়, আখওয়াল। আখওয়াল মামুর বাড়ি। আখওয়ালি বানি আদি মিনাত তাইফাতিন নাজ্জারিয়া। মদিনার নাজ্জার বংশ তান মামুর বাড়ি আছিল। ওয়া মাকাসা ফিহিম শাহরান সাকিমান ইউআনুনা সুকমাহু ওয়া শাকওয়া। তাইন মাসাধিককাল, মাসর উপরে তাইন বেমার থাকলা, আর মামুয়ালর মাইনষে তান সেবা শুশ্রূষা করলা। কথাটা বুঝছইন নি? আচ্ছা, এর বাদে কিতা? ওয়ালাম্মা তাম্মা মিন হামলি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আলা রাজি তিসআতু আশহুরিন কামারিয়া, তিসআতু আতা নয়। যে সময় নবীর মার গর্ভত 9 চান পুরা অইগেলো, কয় চান? 9 চান পুরা অইগেলো। তিসআতু আশহুরিন কামারিয়া। ওয়া আনা লিজ জামানি আন ইয়ানজালি আনহু সাদা। আর নবী ভূমিষ্ঠ অওয়ার পরিবেশ অইগেলো। মাখাদ শব্দর অর্থ অইলো কিতা? প্রসব বেদনা। মাখাদ শব্দর অর্থ প্রসব বেদনা। তে প্রসব বেদনা আমিনায় কইরা, "আমার ফুয়া কুনবায় জন্মিছে আমি কইতাম পারতাম নায়।" আমরা মার ঘর থাকি জন্মি কালো মা বেহুশ অইগেছইন, বউত মা মারা গেছইন, কষ্ট অইছে না নি? কারণ বাইচ্চা জমিনো আয়, মার কইলজাত লাথি মারি বারইয়া আয়। এরলাগি মারে সারা জীবন যদি মাথাত লইয়া ঘুরে, এর বাদেও মার হক আদায় অইতো নায়। এরলাগি আল্লার নবীয়ে ফরমাইছইন, "মান কাব্বালা রিজলা উম্মিহি ফাকান্নামা কাব্বালা আতাবাতাল জান্নাহ।" যে আওলাদে তার মার পাও চুমা দিলো, চুমা কিলা? নাক মুখ লাগাইয়া পাও। আমি মিশকাত শরীফো পড়াইলাম, আমার ফুয়া আছিল ক্লাসো, আমি কইলাম, "আইজ গিয়া তোর মার পাও নাক মুখ লাগাইয়া চুমা দিস।" হাছাউ দিলো, তাইন আঞ্জা করি দৌড়িয়া উঠিলে, "পারে না রে পুত, পারে না।" বুলে, "আব্বায় কইছইন।" অখন তো ঠেকি গেলা। হ্যাঁ, অখন দেখি তান দুইও চোখ জরিয়া তার পিঠ বাইয়া পানি ছুটছে। বুঝছইন নি কথা? মা যদি থাকইন, নাক মুখ লাগাইয়া চুমা দেইন যান, যেগিয়ে শিরিক কইবো আমার লগে দেখা করাইন যান। শিরিক আমরা পড়ছি না? আল্লার নবীয়ে কইরা, "মান কাব্বালা রিজলা উম্মিহি, হ্যাঁ, ফাকান্নামা কাব্বালা আতাবাতাল জান্নাহ।" যে আওলাদে মার পাও চুমা দিলো, হে যেন বেহেস্তর সালামিত চুমা দিলো। মার পাও, মা লাগি পাও, আওলাদর লাগি বেহেস্তর সালামি। কথাটা বুঝাইতাম পারছি নি? সুতরাং যারার মা আছইন, আপনার ঘরো হজ আছে। আল্লার নবীয়ে ফরমাইছইন, "মা মিন ওয়ালাদিন বাররিন ইয়ানজুরু ওয়ালিদাইহি নাজরা রাহমাতিন ইল্লা কাতাবাল্লাহু লাহু বিকুল্লি নাজরাতিন হাজ্জাতাম মাবরুরা।" কইরা যে আওলাদে তার মা বাবার চেহারা বায় একবার মায়ার নজরে চায়, একটা নফল হজর সওয়াব তার আমলনামাত লেখা অইযায়। ক্বালু ওয়া ইন নাজারা কুল্লা ইয়াউমিন মিয়াতা মাররা, ইয়া রাসূলুল্লাহ, যদি কেউ 100 বার চায়, তে 100 হজর সওয়াব পাইবো নি? বুলে, "নাম, আল্লাহু আকবার ওয়া আতিয়াবু।" আল্লার ভান্ডারো সওয়াব দিলে খালি বাড়ে। 100 বার চাইলে 100 হজর সওয়াব পাইবো। যারার মা বাপ বাড়িত আছইন, আপনে মায়া করইন যান, হ্যাঁ, নিজর জান কুরবান করিলাইন যান, দেখবানে আপনার ফুয়ায় আপনার লাগি অলা জান কুরবান করবো। দিলে মিলে। হুনউক্কা, এক বেটায় অখন কিতা করতো, মার লগে আর ব্যবহার পারের না, বউয়ে মানের না, বউ তো ইগু ব্যারিস্টার পাশ করছে, বুঝছইন নি? অখন বুড়া বেটা খাউয়ানির জ্বালায় বেটিয়ে ঘুমাইতে পারে না। অউ উঠিয়া কইলো, "তুমার বাপরে কুন্তা করো আর নায়, আমার লগ ছাড়ো।" বুলে, "তে আইজকুর রাইতখান শুয়াই যাউক।" অউ কিতা করছে, বাপরে ভরিলিছে বস্তাত। হুনরা নি মাত? ফুয়ায় কিতা করছে, বাপরে বস্তাত নিয়া কুড়ো ফালাইতো। লইয়া গেছে কুড়ো, মুখ নিয়া খুলছে, অখন বুড়ায় দেখছে। দেখিয়া, "ও বেটা, ই কুড়ো ফালাইস না আমারে।" বুলে, "কেনে বেটা, কেনে বা?" বুলে, "ইনো তোর দাদারে ফালাইছি।" মাত বুঝছইন না? হ্যাঁ, যেমন করবো, অউ ফুয়া জ্ঞানী আছিল, কইলো, "না রে ও বাবা, তে তুমারে ফালাইয়ার না।" বুলে, "কেনে?" বুলে, "তুমারে ফালাইতে আমারও অনো আওয়া লাগবো। আমারগু তো অইয়া আরছে জুয়ান।" মাত বুঝছইন নি কথা? সাবধান। মা বাবার লগে ভদ্র ব্যবহার করিও। এরলাগি আল্লায় কুরআন শরীফর ঠিক বুকুর মাঝে কইছইন, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا।" সুস্থির সিদ্ধান্ত অইলো আমি আল্লার, আমার এবাদতর বাদে 1 নম্বর দায়িত্ব অইলো তুমার মা বাবার লগে বালা ব্যবহার করবায়। মাত বুঝছইন নি কথা? হ্যাঁ, তো যারা মা বাপ আছলা এরা তো খুশ অইছইন, আর যারার মা বাপ মরি গেছইন এরা কান্দা আরম্ভ করছইন। সাহাবী অকলে কইলা, "ইয়া রাসুলুল্লাহ," হুজুরে জিগাইলা, "এই তুমরা কান্দো কেনে?" বুলে, "আমার মাই নাই, বাবাও নাই।" বুলে, "তে من زار قبر أبويه في كل جمعة غفر له ما تقدم من ذنبه।" শুক্রবারি দিন মা বাবার কবর জিয়ারত করো, তে তুমার পিছনর সারা গুনা মাফ করা অইযিবো। "وكتب له براءة", আর তুমার নামে বেহেস্তি একটা পরোয়ানা জারি করা অইবো। আপনারা ইতা জিয়ারত আছে নি? করইন যান। আপনে যত কান্দাত যাওয়া যায়, যাইন যান। সময় বেশি দেইন যান। আর বইয়া কত সময় চউখ মুজিয়া মায়ে কিতা করছইন, বাবে কিতা করছইন, দুন করইন যান, দেখবা নে চকুর পানি বার অইছে। আর এই চকুর পানি বার অইবো, চকুর বুড়ি পরিমাণ পানি যুদি বার অই যায়, তে সাত তবক দুজখ ঠান্ডা করিয়া দিয়া আইবায়। আর আল্লায় কইয়া দিছইন, "رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا।" আপনে হিকাইয়া দিলা বুলে, "অউ অলা লেখি আমারে দরখাস্ত দিও, আপনে গছতায়।" অখন যুদি আপনার লাখান লেখিয়া দেই, তে আপনে না গছিয়া পারবায় নি? তে ই দরখাস্ত হিকাইয়া কে দিছইন? আল্লায় হিকাইয়া দিছইন না নি? তো যাই হউক, সাব অকল, মাতি মাতি তো বউত লম্বা করিয়া বউততা মাতিলছি। তো আমার মূল পয়েন্টো কিতাত আছলাম, ইখান আরাইলিছি। কিন্তু যা মাতিছি, ইনশাআল্লাহ আমরা যুদি ইখান আমল করি, তে মনো রাখইন যান, সাপ বাচিছে, ব্যাঙ বাচিছে, নবীর কথা মানছে। একটা সুন্নত আপনে ধারণ করউক্কা, বুঝছইন নি? একটা সুন্নত বুলে আইজ থাকি আর দাড়িত আত দিতাম নায়। আমি একদিন এখানো দাড়ির ওয়াজ করলাম, আমার ভাই মাইজলা যাইন, তাইন ক্লিন শেভ করইন। তো বাদর দিন মাদ্রাসাত যাইয়ার, তো হুনাই হুনাই একটায় কইরা, "ওবা, কাইল মৌলানায় দাড়ির কথা কইলা, আর তান ভাইয়ে ক্লিন শেভ করে।" আমার খুব শরম লাগলো, রাইত খাওয়াত বইছি আমার মা ভাই অকল একলগে। কইলাম, "গো মাই, আমি অলা ওয়াজ করলাম, আর শামসুল ইসলামে হে তো দাড়ি শেভ করে, আমারে অলা শরম দিলা।" অউ আমার ভাইয়ে কইলো, মারে উপস্থিত আর শরমে মাতের না, উঠিয়া হলে কইলো, "ও মাই, আমি আর দাড়িত আত দিতাম না।" এখন আমার থাকি আরো বেশি দাড়ি, সৌদি আরব থাকে, দেখলে আমার থাকি বড় লাগে। আলহামদুলিল্লাহ, শুকরিয়া আদায় করিয়ার। যাই হউক, আমার ভাইয়ে আমার হুরমত রক্ষা করতো করিয়া রাখছে, রাখছে না নায়, আল্লার রসুলর সুন্নত মনে করিয়া রাখছে, নায় নি? আমরা আল্লার রসুলর মিলাদুন্নবীত আইয়া যুদি একটা দুইটা সুন্নত লইয়া যাইতাম পারিয়া, নায় নি? তে সার্থক অইবো না নি জীবন? সার্থক অইবো। হ্যাঁ, মিছা মাত জীবন যায় যাউকগি, কিন্তু মিছা মাত মাতইন না যান। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. অয়, তো আমি অখান কইছলাম, হ্যাঁ, অউ যেন মাকাদ অইলো জন্ম, ই সময় নাই অখন। মাকাদ শব্দর অর্থ অইলো কিতা? অইন্য কইলাম। না, না, মাকাদ অর্থ অইলো প্রসব বেদনা। মাকাদ অর্থ প্রসব বেদনা। ঈসা আলাইহিস সালামর কথা আল্লায়, "واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا", অউ আয়াতর শেষে গিয়া পাইবা মাকাদ শব্দ আছে। মিম, খে আলিফ, দোয়াদ, মাকাদ শব্দর অর্থ অইলো প্রসব বেদনা। বুঝছইন নি? তে নবী জন্ম লইবার প্রসব বেদনা নায়, একটা অবস্থা সৃষ্টি অইলো। أخذها المخاض فولدته। একটা কইবা فولدته النبي, নাউজুবিল্লাহ। ইতা আরবি জানইন না। আর যারা আমরার মুখালিফ, ইতা কইন ইতা কুন্তা জানইন না, ইতা আরবির আ পর্যন্ত জানইন না। ইনো فولدته যখন কইলো, হু মানি তো নবী। তে আরবার কয় কেনে فولدته النبي? হু মার্জা কইলো তে আর ইনো নবী উল্লেখ করা দরকার আছে নি? হ্যাঁ, ইটা ঠিক নায় একজরাউ। তো فولدته, হ্যাঁ, নবী জন্মগ্রহণ করিলেন, নবী ভূমিষ্ঠ অইগেলা। فولدته صلى الله عليه وسلم نورا يتلألأ سنا। আর আমিনায় কইরা, আমার সন্তান প্রসব অইলো, কিলা অইছে আমি টেরও পাইছি না, দুখও পাইছি না। আর আন্দাইর রাইত আছিল না নি, সুবে সাদিকর সময়, আত মেললে আত দেখা যায় না। আর দরজা আছিল খুলা, আউনো রইছে আরো, আসিয়াতু ওয়া মারিয়াম, হাদারাত উম্মাহু লাইলাতা মাউলিদিহি আসিয়াতু ওয়া মারিয়ামু। অখান ছাড়িয়া গেছি না নি? অউ কইরা, জাফর সাবে কিতা কইরা, হাদারাত, নবীর মার যে সময় সন্তান প্রসবর অবস্থা শুরু অইলো, ই সময় তান কান্দাত কেউ নাই, তখন আল্লায় কইরা হাদারাত, আমি হাজির করি দিলাম আমিনার কান্দাত, কারে? আসিয়াতু, আসিয়া, আসিয়া কে কউক্কা অকলে? মারিয়াম, মরিয়ম কে? আসিয়া মরিয়ম, আসিয়াতু ওয়া মারিয়ামু ফি নিসওয়াতি মিনাল হাজিরাতিল কুদসিয়া। হাজিরাতুল কুদসিয়া অইলো বেহেস্ত। আরো বেহেস্ত থাকি আরো বউত বেটিন্তরে আমি তারার লগে আমিনার কান্দাত পাঠাইলাম। কউক্কা সুবহানাল্লাহ। দুনিয়ার কুনু বেটিন্তে দেখছইন? না। তো অউ আইছইন হাজিরাতুল কুদসিয়া। ওয়া আখাযাহাল মাখাদ ফাওয়ালাদাতহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূরান ইয়াতালাআলাউ সানা। আর নবী প্রসব অইলা, জমিনো আইলা, আওয়ার লগে লগে আমিনায় কইরা, আমার সন্তানর আলোয় আমি মক্কার ঘর থাকিয়া, মাউলিদিন নবী, নবীর ঘর, জন্মর ঘর থাকিয়া আমি সিরিয়ার রাজপ্রাসাদ পর্যন্ত আমি দেখিলাইলাম। এই কথা হুনিয়া আমরার ইমানদার অকলর মনো একটা জোশ পয়দা অয় না নি? অউ জোশ পয়দা অইয়া কইয়া আমরা কই, ইয়া নবী সালাম। সালাম আলাইকা ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা, তালাআল বদরু আলাইনা মিন সানিয়াতিল বিদাই, ওয়াজাবা শুকরু আলাইনা মা দাআ লিল্লাহি দাই। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। أنت شمس، أنت بدر، أنت نور فوق نوري، أنت إكسير وغالي، أنت مصباح الصدور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. رب صل وسلم. মোহতরম হাজিরিন, হ্যাঁ, আমি ই চান্দো দুইটা আমল পাইছি, আপনারারে কইয়া যাইয়ার, যদি আল্লায় তৌফিক দেইন করইন যান। আল্লাহুম্মা সাল্লি আলা জানা আছে নি হকলর? নমাজো পড়ইন যেন। কইছইন ই চান্দর ভিতরে 1125 বার যদি কেউ পড়ে, অজুর সাথে ঘুমায় ডাইন করটে, তে অউ চান্দর ভিতরে নবীর লগে স্বপ্নে দেখা অইবো। এক, জাওয়াহিরে গাইবর কিতাবর মাঝে লেখছইন যে ইটা বাদে আরোকটা, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, অখানতা 1,25,000 বার যদি পড়তো পারে সারা চান্দে, তে আল্লার রসুলর লগে তার স্বপ্নে সাক্ষাৎ অইবো, সাক্ষাৎ অইছে, অওয়ার বাদে তাইন কিতাবো লেখিয়া থইয়া গেছইন। কউক্কা সুবহানাল্লাহ। আল্লায় আমরারে আমলর তৌফিক দান করউক্কা। আর হয়তো আমার জীবনর শেষ কথা অইতো পারে, যদি আমার ইন্না লিল্লাহি হুনইন মউতর, তে আপনারা হকলর গেছে আমার দুয়ার দাবি রইলো, আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله وعلى آله وأصحابه وأهل بيته وأهل طاعته أجمعين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. আয় আল্লাহ, ই মহফিলটা আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাও। আল্লাহ, তুমার হবিবর ঈদে মিলাদুন্নবীর মহফিল থাকি আল্লাহ কুনু সাইলরে খালি আতে ফিরাইয়া দিলে তুমার হবিব বেজার অইবা, ইয়া রাসূল, আল্লাহ। আল্লাহ, তুমার হবিবরে তুমার বেজার করা তুমার উদ্দেশ্য নায়, ইয়া আল্লাহ। আল্লাহ, আজকের এই মজলিস থাকি কেউরে খালি আতে ফিরাইয়া দিও না। আল্লাহ, কে কুন আগুন লইয়া, কে কুন দুখ লইয়া এই মজলিসো আইছইন তুমি দেখরায়। আল্লাহ, যারা এই মহফিলর আয়োজন করছইন, আল্লাহ, এই আয়োজক অকলরে আল্লাহ দিন দুনিয়া আখেরাতে উজালা করি দেও। আয় আল্লাহ, যারা টেকা পয়সা দিয়া, কথাবার্তা দিয়া, মহফিলো উপস্থিতি দিয়া মহফিলর সৌন্দর্যরে বৃদ্ধি করছইন, আল্লাহ, তুমি তারার জিন্দেগিরে সুন্দর করি দেও, ইয়া আল্লাহ। আল্লাহ, জলালপুর এলাকার, আয় আল্লাহ, জলালপুরর সমস্ত জিন্দা মুর্দারে মাফ করি দেও। এই মিলাদুন্নবীর ওসিলায় আল্লাহ, তামামর মুশকিলাতরে আসান করি দেও। আয় আল্লাহ, বউত মানুষ বিদেশ যাওয়ার উদ্দেশ্যে রাস্তাত গিয়া আটকা পড়ি গেছইন। আল্লাহ, বউত মানুষে কান্দি কান্দি কইছইন, "আমার ফুয়াগু গিয়া এমন জাগাত আটকিছে, যাইতো পারের না, আইতো পারের না।" আল্লাহ, ইলা আটকা পড়া মুসলমান অকলরে তুমার কুদরতি সাহায্য দেও, ইয়া আল্লাহ। আল্লাহ, আমার মুহাদ্দিস সাব হুজুরর হায়াতো বরকত দেও। আল্লাহ, সেহতে কামিলা, হায়াতে তবিলা নসিব ফরমাও। আয় আল্লাহ, আল্লামা সাব আমরার মুর্শিদ কিবলা, আল্লামা সাব কিবলার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব বানাও। আয় আল্লাহ, মঞ্জুর আলী সাব মরহুম, আয় আল্লাহ, তান রুহ নিয়া ই মহফিল থাকি সওয়াবর হাদিয়া পৌঁছাই দেও। আয় আল্লাহ, মঞ্জুর আলী মুহাদ্দিস সাবর হায়াতো বরকত দেও, সেহতে কামিলা, হায়াতে তবিলা নসিব ফরমাও। আয় আল্লাহ, আজকের এই মজলিসো আনেওয়ালা সব উলামায়ে কেরামরে যথাসময়ে উপস্থিত অইয়া আল্লাহ, আয় তুমার সামিইন অকলর, আল্লাহ, হুননেওয়ালা অকলর দিলর খুরাক জুগাড় করার তৌফিক দান ফরমাও, ইয়া আল্লাহ। আল্লাহ, ই মজলিসর মাঝে আমি সবচাইতে বড় নাফরমান। আল্লাহ, সবরে উসিলা ধরিয়া তওবা করিয়ার আল্লাহ। আল্লাহ, জীবনে জানিয়া অজানিয়া যততা করছি, আল্লাহ, মাফ করি দেও। আয় আল্লাহ, মউতর আগে আগে খালিস তওবা নসিব করিও। আল্লাহ, আমরার বিবি বাইচ্চা নিয়ামত দিছো, শুকরিয়া আদায় করিয়ার। আল্লাহ, ইতারে শান্তির জীবন দিও। আল্লাহ, সম্মানর জীবন দিও। আল্লাহ, দুনিয়া আখেরাতর কুনু ঘাটো আমরা কেউরে জলিল ও খার করিও না, ইয়া আল্লাহ। আমরার তামাম মকাসিদরে পুরা করি দেও। আল্লাহ, আগামী সোমবারকুর আমরার মজলিসরে, আল্লাহ, ঈদে মিলাদুন্নবীর মাহফিলরে কামিয়াব করি দেও। وسلام على المرسلين والحمد لله رب العالمين. آمين. لا إله. আসসালামু আলাইকুম।